దేవుని పరిశుద్ధ నామానికి మహిమ కలుగునుగాక. ప్రియా దేవుని బిడ్డలైన మీ అందరికీ ప్రభు పేరిట నా హృదయపూర్వకమైన వందనాలు తెలియజేసుకుంటూ ఉన్నాను. హోసన్నా ప్రార్థనా మందిరం కొత్తూరు ఇంద్రమ్మ కాలనీలో ఉన్న ఈ హోసన్నా ప్రార్థనా మందిరంలో పరిచర్య చేస్తూ ఉన్న నా పేరు స్వర్ణ. ఈరోజు ప్రభు ప్రేరేపణను బట్టి 1000 స్తుతులు అనే ఈ ప్రోగ్రామ్ని మేము రికార్డ్ చేయడం జరుగుతూ ఉంది. ఈ స్తుతులు మన స్థితిగతులను మార్చేవి. స్తుతి యాగము చేయువాడు దేవునిని మహిమపరుస్తూ ఉన్నాడు. ఇంత గొప్ప భాగ్యం ప్రభు మనకు అనుగ్రహించి ఉన్నారు. ఒక ఆలోచన దేవుడు మాకు ఇచ్చిన దానిని బట్టి, ఒక ప్రేరేపణను బట్టి 1000 స్తుతుల యాగము చేయడానికి పూనుకుంటూ ఉన్నాము. ఈ స్తుతులు మన గృహాలలో ఎక్కడ మనము దానిని శబ్ద తరంగాలలో వినిపిస్తూ వాటితో మనం ఏకీభవిస్తూ ఉన్నట్లయితే మన ఎదుట నిలిచి ఉన్న ఏ కలవరమైనా, ఏ సమస్య అయినా, ఇది మనము జయించలేను, ఈ సాతాను తంత్రాలను నేను ఓడించలేను అని అనుకునే ప్రతి స్థితిలో మన పితరులు చేపట్టిన ఒకే ఒక ఆయుధం ఈ స్తుతి యాగమే. మనందరికీ తెలుసు కదా. స్తుతులు చెల్లిస్తూ ఇశ్రాయేలీలు ఎరికో కోట గోడల చుట్టూ తిరిగినప్పుడు కోట గోడలు కూలిపోయాయి. ఈ రోజున అదే కార్యం చేయడానికి సమర్థుడైన దేవుడు మనం ఆరాధన చేస్తూ ఉన్న దేవుడు. మీ కుటుంబాలలో ఏ కన్నీరు కలవరాలు ఉన్నా, ఏ సమస్యల చేత ఏడవబడుతూ ఉన్నది, వ్యాధి అయినా, రోగమైనా, సాతాను తంత్రమే అయినా, ఏదైనా సరే మీ మీద ఏలబడి చేస్తూ ఉన్న ప్రతి సాతాను తంత్రాలు జయించడానికి ఓ శక్తివంతమైన ఆయుధం ఈ స్తుతి యాగం. అంత మాత్రము కాదు, రాజులకు యుద్ధంలో జయాన్ని అనుగ్రహించింది కూడా ఈ స్తుతులే. వారేమి యుద్ధోపకరణాలు వాడలేదు, కానీ స్తుతులు చెల్లిస్తూ ఉండగానే రాజులకు విజయాన్ని అనుగ్రహించిన దేవుడు. ఈ స్తుతులు మనము ఉచ్చరిస్తూ ఉన్నప్పుడు, వీటితో మనం ఏకీభవిస్తూ ఉన్నప్పుడు మన బిడ్డల జీవితాలలో, మన వ్యక్తిగత అనుభవాలలో, కుటుంబాలలో దీనిని నేను సాధించలేకపోయాను అని అనుకునే ఏ సమస్యలోనైనా ఒక గొప్ప విజయాన్ని మన దేవుడు మనకు అనుగ్రహిస్తారు. దయచేసి ప్రార్థనలో ఏకీభవించండి. ప్రేమ కలిగిన తండ్రి, ప్రభువా మీకు స్తోత్రమయ్యా. ఎంత గొప్ప దేవుడవు తండ్రి అయ్యా. ఈ స్తుతి యాగము మేము చేయించి ఉన్నాము అనంటే మాకున్న గొప్పతనము, మా ఆధిక్యత, మా తెలివితేటలు, మా వెసులుబాటు, మా భక్తి శ్రద్ధలు అసలునే కాదయ్యా. కేవలము నీ కనికరము మా ఎడల నిలిచి ఉండబట్టి కోటాది దేవదూతలు నిన్ను నిత్యము నిరంతరము స్తుతించి ఆరాధించుచు ఉండగా అంతటి స్తుతి కీర్తనలో భాగము మీరు మాకు ఇచ్చి ఉన్నారు. నిన్ను స్తుతించే భాగ్యం ఇచ్చారు. ఈ స్తుతులు మా స్థితిగతులను మార్చేవి కదా తండ్రి. ఈ స్తుతులతో ఎందరూ ఏకీభవిస్తూ ఉన్నా వారి జీవితాలలో ఒక గొప్ప కార్యాలు మీరు ప్రారంభించమని వేడుకుంటూ ఉన్నాం. ఆ కుటుంబాలలో ఒక నూతనమైన అధ్యాయాన్ని మీరు ప్రారంభింపచేయండి. వారి మీద ఎటువంటి శాతాను శక్తులు ఏలుబడి చేస్తూ ఉన్నా, ఏ కన్నీరే అయినా, వేదన అయినా, అసమాధానమే అయినా, అప్పుల బంధకాలైనా, రోగమైనా, అది ఏదైనా సరే ఎరికో కోట గోడలాగా కూలిపోవాలి తండ్రి. మా బిడ్డల జీవితాలలో విజయాన్ని మేము చూడాలని కోరుకుని ఆశపడే ప్రతి తల్లిదండ్రుల తరపున ప్రార్థన చేయించు ఉన్నాం. మా వ్యక్తిగత కుటుంబాలలో కూడా దీనిని నేను సాధించగలనా అనుకునే ప్రతి సమస్యను విజయవంతంగా రాజులకు యుద్ధములో ఎలాగున విజయాన్ని అనుగ్రహించారో ఈ స్తుతులతో తండ్రి ఒక గొప్ప విజయకరమైన జీవితాలను నాకును మాకును మీరు అనుగ్రహించమని, మీ నామానికి మహిమకరంగా ఈ స్తుతి యాగం అంతటిని మీరు కొనసాగించమని యేసు పరిశుద్ధ నామమున ప్రార్థన చేసి వేడుచున్నాము తండ్రి. ఆమేన్, ఆమేన్. అందరికీ వందనాలు. దయచేసి స్తుతులతో ఏకీభవించండి. ఈ 1000 స్తుతులు మన చరిత్రను తిరగరాసేవిగా ఉండనుగాక. ఆమేన్. అబ్బా తండ్రి నీకు స్తోత్రము. ప్రేమగల తండ్రి నీకు స్తోత్రం. నిత్యుడగు తండ్రి నీకు స్తోత్రం. పరలోకపు తండ్రి నీకు స్తోత్రము. ఆత్మలకు తండ్రి నీకు స్తోత్రము. జ్యోతిర్మయుడగు తండ్రి నీకు స్తోత్రము. కనికరము చూపు తండ్రి నీకు స్తోత్రము. మహిమాస్వరూపియగు తండ్రి నీకు స్తోత్రము. నన్ను సృష్టించిన తండ్రి నీకు స్తోత్రము. నన్ను పుట్టించిన తండ్రి నీకు స్తోత్రము.
నన్ను స్థాపించిన తండ్రి నీకు స్తోత్రము. నా తండ్రి మీకు స్తోత్రము. మాకందరికీ తండ్రి నీకు స్తోత్రము. ప్రభువుకు యేసు యొక్క తండ్రి నీకు స్తోత్రము. నీతి స్వరూపుడగు తండ్రి నీకు స్తోత్రము. రహస్యమందున్న తండ్రి నీకు స్తోత్రము. నీతిమంతుల తండ్రి నీకు స్తోత్రము. ఇశ్రాయేలునకు తండ్రి నీకు స్తోత్రము. జీవము గల తండ్రి నీకు స్తోత్రము. మహోన్నతుడగు దేవుడా నీకు స్తోత్రము. మహాదేవుడా నీకు స్తోత్రము. దేవాతి దేవుడా నీకు స్తోత్రము. జీవము గల దేవుడా నీకు స్తోత్రము. ప్రేమా స్వరూప్యగు దేవుడా నీకు స్తోత్రము. శాశ్వతుడైన దేవుడా నీకు స్తోత్రము. ఆదరణ అనుగ్రహించు దేవుడా నీకు స్తోత్రము. మహిమగల దేవుడా నీకు స్తోత్రము. కృపగల దేవుడా నీకు స్తోత్రము. అబ్రహాము దేవుడా నీకు స్తోత్రము. ఇస్సాకు దేవుడా నీకు స్తోత్రము. యాకోబు దేవుడా నీకు స్తోత్రము. యెషూరూను దేవుడా నీకు స్తోత్రము. ఇశ్రాయేలు దేవుడా నీకు స్తోత్రము. ఏలియా దేవుడా నీకు స్తోత్రము. దావీదు దేవుడా నీకు స్తోత్రము. దానియేలు దేవుడా నీకు స్తోత్రము. శద్రకు మేషాకు అబేద్నగో అను వారి దేవుడా నీకు స్తోత్రము. తండ్రి అయిన దేవుడా నీకు స్తోత్రము. మన పితరుల దేవుడా నీకు స్తోత్రము. నా పితరుల దేవుడా నీకు స్తోత్రము. సర్వలోకమునకు దేవుడా నీకు స్తోత్రము. లోకమందున్న సకల రాజ్యములకు దేవుడా నీకు స్తోత్రము. భూమి ఆకాశముల దేవుడా నీకు స్తోత్రము. యాకోబు వంశమును ఏలుచున్న దేవుడా నీకు స్తోత్రము. అద్భుతములు చేయు దేవుడా నీకు స్తోత్రము. బలవంతుడైన దేవుడా నీకు స్తోత్రము. సర్వశక్తిగల దేవుడా నీకు స్తోత్రము. సముద్రపు పొంగు అణచు దేవుడా నీకు స్తోత్రము. నీవే నిజమైన దేవుడవు గనుక నీకు స్తోత్రము. అద్వితీయ సత్య దేవుడా నీకు స్తోత్రము. నా యందు జాలిపడు దేవా నీకు స్తోత్రము. అక్షయుడు అదృశ్యుడు అద్వితీయ దేవుడా నీకు స్తోత్రము. ప్రభువైన యేసుక్రీస్తు దేవుడా నీకు స్తోత్రము. ఆకాశమందలి దేవుడా నీకు స్తోత్రము. పరిశుద్ధ దేవుడా నీకు స్తోత్రము. నమ్మదగిన దేవుడా నీకు స్తోత్రము. రక్షకుడైన దేవుడా నీకు స్తోత్రము. వాగ్దానముల దేవుడా నీకు స్తోత్రము. నిబంధనను జ్ఞాపకము చేయు దేవుడా నీకు స్తోత్రము. నిరీక్షణకర్తయగు దేవుడా నీకు స్తోత్రము. కనికరము గల దేవుడా నీకు స్తోత్రము. కరుణా సంపన్నుడైన దేవుడా నీకు స్తోత్రము. నా నీతికి ఆధారమగు దేవా నీకు స్తోత్రము. ప్రతీకారము చేయు దేవా నీకు స్తోత్రము. నీతి యథార్థత గల దేవా నీకు స్తోత్రము. సైన్యములకు అధిపతియగు దేవా నీకు స్తోత్రము. నా దేవా నీకు స్తోత్రము. నన్ను కనిన దేవా నీకు స్తోత్రము. చూచుచున్న దేవా నీకు స్తోత్రము. బేతేలు నందున్న దేవా నీకు స్తోత్రము. సమస్త శరీరాత్మలకు దేవుడవైన దేవా నీకు స్తోత్రము. నిరంతరము స్తుతింపబడుచున్న దేవా నీకు స్తోత్రము. మరుగైయున్న మర్మములను బయలుపరచు దేవా నీకు స్తోత్రము. దేవతలకు దేవా నీకు స్తోత్రము. రాజువైన దేవా నీకు స్తోత్రము. మహాదేవుడును నా రక్షకుడునై ఉన్నవాడా నీకు స్తోత్రము. ఐశ్వర్యము గల దేవుడా నీకు స్తోత్రము. ప్రతి అవసరము తీర్చుదేవా నీకు స్తోత్రము. వృత్తి కలుగజేయు దేవా నీకు స్తోత్రము. జయము అనుగ్రహించు దేవా నీకు స్తోత్రము. సమాధానకర్తయగు దేవా నీకు స్తోత్రము. అన్యాయమును బట్టి ప్రతిదినము కోపపడు దేవా నీకు స్తోత్రము. రోషము గల దేవా నీకు స్తోత్రము. పాపమును పరిహరించు దేవా నీకు స్తోత్రము. ఆశ్చర్యక్రియలు జరిగించు దేవా నీకు స్తోత్రము. రక్షకుడగు దేవా నీకు స్తోత్రము. పాపులను రక్షించుటకు లోకమునకు వచ్చిన వాడా నీకు స్తోత్రము. ఆనంద సంతోషములు కలుగజేయు దేవా నీకు స్తోత్రము. పేరు పెట్టి నన్ను పిలిచిన దేవా నీకు స్తోత్రము. లేని వాటిని ఉన్నట్టుగా పిలుచు దేవా నీకు స్తోత్రము. అబద్ధమాడజాలని దేవా నీకు స్తోత్రము. నిన్ను మరుగుపరుచుకొనిన దేవా నీకు స్తోత్రము. వెలుగును అనుగ్రహించు దేవా నీకు స్తోత్రము. పరిపూర్ణ సౌందర్యము గల సియోనులో నుండి ప్రకాశించు దేవా నీకు స్తోత్రము. తరములన్నిటినీ రాజ్యము చేయు దేవా నీకు స్తోత్రము. తన పరిశుద్ధత తోడని మాట ఇచ్చిన దేవా నీకు స్తోత్రము. శుద్ధ హృదయము గల ఇశ్రాయేలు ఎడల దయాళుడవైన దేవా నీకు స్తోత్రము. సమీపమునకును దూరమునకును దేవా నీకు స్తోత్రము. ప్రభువులకు ప్రభువా నీకు స్తోత్రము. ప్రభువైన యెహోవా నీకు స్తోత్రము. సైన్యములకు అధిపతియగు యెహోవా నీకు స్తోత్రము. సమాధానకర్త నీకు స్తోత్రము. రాజులకు ప్రభువా నీకు స్తోత్రము.
ఆలోచనకర్త నీకు స్తోత్రము. స్వస్థపరచు యెహోవా నీకు స్తోత్రము. మహోన్నతుడైన యెహోవా నీకు స్తోత్రము. పరిశుద్ధ దేవుడవగు యెహోవా నీకు స్తోత్రము. పరిశుద్ధపరచు యెహోవా నీకు స్తోత్రము. మాకు నీతి అయ్యున్న దేవా నీకు స్తోత్రము. నిత్యమైన వెలుగువగు యెహోవా నీకు స్తోత్రము. సర్వ శరీరులకు దేవుడవగు యెహోవా నీకు స్తోత్రము. నాకు సహాయము చేయువాడైన యెహోవా నీకు స్తోత్రము. ఆత్మస్వరూపియగు ప్రభువా నీకు స్తోత్రము. యేసుక్రీస్తు అను ఒక్కడే ప్రభువా నీకు స్తోత్రము. గొప్పవాడవగు యెహోవా నీకు స్తోత్రము. బహుకీర్తనీయుడైన యెహోవా నీకు స్తోత్రము. దయాళుడైన యెహోవా నీకు స్తోత్రము. మారని యెహోవా నీకు స్తోత్రము. సత్యదేవుడగు యెహోవా నీకు స్తోత్రము. రాజైన యెహోవా నీకు స్తోత్రము. రాజులకు రాజు నీకు స్తోత్రము. మహిమగల రాజు నీకు స్తోత్రము. సర్వభూమికి మహారాజు నీకు స్తోత్రము. యుగ యుగములకు రాజు నీకు స్తోత్రము. షాలేము రాజు నీకు స్తోత్రము. నీతికి రాజు నీకు స్తోత్రము. సమాధానపు రాజు నీకు స్తోత్రము. అక్షయుడగు రాజు నీకు స్తోత్రము. అదృశ్యుడగు రాజు నీకు స్తోత్రము. అద్వితీయ రాజు నీకు స్తోత్రము. యూదుల రాజా నీకు స్తోత్రము. ఇశ్రాయేలీయుల రాజా నీకు స్తోత్రము. యెషూరూను రాజా నీకు స్తోత్రము. రాజులకు ప్రభువా నీకు స్తోత్రము. రాజులకు విజయము దయచేయువాడా నీకు స్తోత్రము. భూపతులకు అధిపతి అయిన యేసుక్రీస్తు రాజా నీకు స్తోత్రము. భూరాజులకు భీకరుడా నీకు స్తోత్రము. సమాధానమునకు కారకుడా నీకు స్తోత్రము. సమాధానకర్త నీకు స్తోత్రము. నిరంతరము రాజయ్యున్న యెహోవా నీకు స్తోత్రము. నా రాజా నీకు స్తోత్రము. పరలోకపు రాజా నీకు స్తోత్రము. ఆకాశమునకును భూమికిని ప్రభువా నీకు స్తోత్రము. సర్వలోకనాథుడగు యెహోవా నీకు స్తోత్రము. పరిశుద్ధుడు పరిశుద్ధుడని కొనియాడబడువాడా నీకు స్తోత్రము. ఇశ్రాయేలు పరిశుద్ధ దేవా నీకు స్తోత్రము. సత్యస్వరూపియగు పరిశుద్ధుడా నీకు స్తోత్రము. పరిశుద్ధుడును నిత్య నివాసి అయి ఉన్నవాడా నీకు స్తోత్రము. నేను పరిశుద్ధుడని సెలవిచ్చిన వాడా నీకు స్తోత్రము. పరిశుద్ధతను బట్టి నీవు మహనీయుడవు గనుక నీకు స్తోత్రము. స్తుతి కీర్తనను బట్టి నీవు పూజ్యుడవు గనుక నీకు స్తోత్రము. యెహోవా అను నామమున తెలియబడిన వాడా నీకు స్తోత్రము. యెహోవా ఈరే నీకు స్తోత్రము. యెహోవా షాలోము నీకు స్తోత్రము. యెహోవా షమ్మా నీకు స్తోత్రము. యెహోవా నిస్సీ నీకు స్తోత్రము. యెహోవా ఈలియోను నీకు స్తోత్రము. యెహోవా రోహి నీకు స్తోత్రము. యెహోవా సిక్కేను నీకు స్తోత్రము. యెహోవా సఫయోతు నీకు స్తోత్రము. యెహోవా మెక్కాదాస్ నీకు స్తోత్రము. యెహోవా రఫా నీకు స్తోత్రము. యెహోవా ఓసేను నీకు స్తోత్రము. యెహోవా ఏలోహీను నీకు స్తోత్రము. యెహోవా ఏలోహా నీకు స్తోత్రము. యెహోవా ఏలోహే నీకు స్తోత్రము. ఏలోహిం నీకు స్తోత్రము. ఏల్ షద్దాయ్ నీకు స్తోత్రము. యేసు అను నామమును బట్టి నీకు స్తోత్రము. ఇమ్మానుయేలు అను నామమును బట్టి నీకు స్తోత్రము. దేవుని వాక్యము అను నామమును బట్టి నీకు స్తోత్రము. నీ నామము ఘనమైనది గనుక నీకు స్తోత్రము. నీ నామము మనోహరమైనది గనుక నీకు స్తోత్రము. పోయబడిన పరిమళ తైలముతో సమానమగు నీ పేరును బట్టి నీకు స్తోత్రము. నీ నామము పరిశుద్ధమైనది, పూజింపదగినది గనుక నీకు స్తోత్రము. నీ సౌందర్యమును బట్టి నీ నామము ఘనమైన దాయను గనుక నీకు స్తోత్రము. నీ ఘనమైన నామము నిమిత్తము నీ జనులను విడనాడవాడవు కావు గనుక నీకు స్తోత్రము. ప్రతి నామమునకు పై నామమును బట్టి నీకు స్తోత్రము. నీవు నీ నామము సమీపముగా నున్నావు గనుక నీకు స్తోత్రము. నీ నామము బలమైన దుర్గము గనుక నీకు స్తోత్రము. పరిశుద్ధాత్మను బట్టి నీకు స్తోత్రము. సత్యస్వరూపియగు ఆత్మ నీకు స్తోత్రము. కరుణనొందించు ఆత్మ నీకు స్తోత్రము. మహిమా స్వరూపియగు ఆత్మ నీకు స్తోత్రము. జీవమిచ్చు ఆత్మ నీకు స్తోత్రము. తండ్రి ఆత్మ నీకు స్తోత్రము. క్రీస్తు ఆత్మ నీకు స్తోత్రము. వివేకమునకు ఆధారమగు ఆత్మ నీకు స్తోత్రము. బలములకు ఆధారమగు ఆత్మ నీకు స్తోత్రము. జీవింపచేయు ఆత్మ నీకు స్తోత్రము. ఉచ్చరింప సఖ్యము కాని మూలుగుతో విజ్ఞాపన చేయు ఆత్మ నీకు స్తోత్రము.
జ్ఞానమునకు ఆత్మ నీకు స్తోత్రము. ప్రభువే ఆత్మ గనుక నీకు స్తోత్రము. ప్రభువగు యెహోవా ఆత్మ నీకు స్తోత్రము. నిత్యుడగు ఆత్మ నీకు స్తోత్రము. సర్వోన్నతుని ఆత్మ నీకు స్తోత్రము. పరిశుద్ధమైన ఆత్మ నీకు స్తోత్రము. కుమారుని ఆత్మ నీకు స్తోత్రము. దత్తపుత్ర ఆత్మ నీకు స్తోత్రము. ఆదరణకర్త నీకు స్తోత్రము. విజ్ఞాపన చేయు ఆత్మ నీకు స్తోత్రము. మత్సరపడినంతగా అపేక్షించు ఆత్మ నీకు స్తోత్రము. మా బలహీనతను చూచి సహాయము చేయు ఆత్మ నీకు స్తోత్రము. దయగల ఆత్మ నీకు స్తోత్రము. జలములపైన అల్లాడుచుండిన దేవుని ఆత్మ నీకు స్తోత్రము. ఆలోచనకు ఆధారమగు ఆత్మ నీకు స్తోత్రము. ప్రవచన ఆత్మ నీకు స్తోత్రము. స్థిరమైన మనస్సును నూతనముగా పుట్టించు ఆత్మ నీకు స్తోత్రము. తీర్పు తీర్చు ఆత్మ నీకు స్తోత్రము. దహించు ఆత్మ నీకు స్తోత్రము. అల్ఫా ఒమేగా నీకు స్తోత్రము. ఆదియును అంతమునై ఉన్నవాడా నీకు స్తోత్రము. మొదటివాడా కడపటివాడా నీకు స్తోత్రము. దేవుని సృష్టికి ఆదియునైన వాడా నీకు స్తోత్రము. వర్తమాన భూత భవిష్యత్ కాలములలో ఉండువాడా నీకు స్తోత్రము. ఉన్నవాడును అనువాడునై ఉన్నవాడా నీకు స్తోత్రము. త్వరలో వచ్చుచున్నవాడా నీకు స్తోత్రము. ప్రేమస్వరూపీ నీకు స్తోత్రము. మహాఘనత నొందినవాడా నీకు స్తోత్రము. ఆకాశ మండలము కంటెను మిక్కిలి హెచ్చైన వాడా నీకు స్తోత్రము. మహోన్నతుడా నీకు స్తోత్రము. పరిశుద్ధ సింహాసనము మీద ఆసీనుడై ఉన్నవాడా నీకు స్తోత్రము. అధిక శక్తి గలవాడా నీకు స్తోత్రము. నీతిమంతుల త్రోవను సరళము చేయువాడా నీకు స్తోత్రము. నీతి సూర్యుడా నీకు స్తోత్రము. న్యాయమును బట్టి తీర్పు తీర్చువాడా నీకు స్తోత్రము. నీతి పరుడును యథార్థ పరుడునై ఉన్నవాడా నీకు స్తోత్రము. మా నీతి ఫలములు వృద్ధి పొందించువాడా నీకు స్తోత్రము. మా శాసనకర్త నీకు స్తోత్రము. నమ్మదగిన వాడా నీకు స్తోత్రము. సాటి లేని వాడా నీకు స్తోత్రము. నిర్దోషి నీకు స్తోత్రము. నిష్కల్మషుడా నీకు స్తోత్రము. నా శైలము నా కోట నీకు స్తోత్రము. నన్ను రక్షించువాడా నీకు స్తోత్రము. నా కేడెమా నీకు స్తోత్రము. నేను ఆశ్రయించి ఉన్న దుర్గమా నీకు స్తోత్రములు. శ్రమ దినమందు నా ఆశ్రయ దుర్గమా నీకు స్తోత్రము. నమ్ముకొనదగిన సహాయకుడా నీకు స్తోత్రము. నా రక్షణ శృంగము నీకు స్తోత్రము. నా రక్షణకర్త నీకు స్తోత్రము. మా ఆత్మకు లంగరు వలె ఉన్నవాడా నీకు స్తోత్రము. మా ప్రాణప్రియుడా నీకు స్తోత్రము. ఆత్మీయ పెళ్లి కుమారుడా నీకు స్తోత్రము. చీల్చబడిన మహిమ బండా నీకు స్తోత్రము. షారోను పుష్పము నీకు స్తోత్రము. లోయలో పుట్టు పద్మము వంటి వాడా నీకు స్తోత్రము. గోపరసమంత సువాసన గలవాడా నీకు స్తోత్రము. ఖర్జూరపు పూగుత్తలతో సమానుడా నీకు స్తోత్రము. అతి కాంక్షణీయుడా నీకు స్తోత్రము. 10,000 మంది పురుషులలో గుర్తింపబడిన వాడా నీకు స్తోత్రము. నీ నోరు అతి మధురము నీకు స్తోత్రము. ధవళవర్ణుడు రత్నవర్ణుడా నీకు స్తోత్రము. ప్రకాశమానమైన వేకువు చుక్క నీకు స్తోత్రము. జల్దరు వృక్షము వంటి వాడా నీకు స్తోత్రము. లేడి పిల్లవలే ఉన్న ఇర్రివాడా నీకు స్తోత్రము. కన్యకలచే ప్రేమించబడువాడా నీకు స్తోత్రము. యథార్థమైన మనసుతో ప్రేమింపబడుచున్నవాడా నీకు స్తోత్రము. ప్రియ కుమారుడా నీకు స్తోత్రము. శరీరధారి అయి ప్రత్యక్షమైన వాడా నీకు స్తోత్రము. సర్వోన్నతుడైన దేవుని కుమారుడా నీకు స్తోత్రము. మనుష్య కుమారుడా నీకు స్తోత్రము. సంపూర్ణ సిద్ధి పొందిన కుమారుడా నీకు స్తోత్రము. దావీదు కుమారుడని పిలువబడిన వాడా నీకు స్తోత్రము. ప్రమాణపూర్వకముగా యాజకుడైన వాడా నీకు స్తోత్రము. నిన్న నేడు నిరంతరము ఒక్కటే రీతిగా యుండువాడా నీకు స్తోత్రము. ప్రేమయందు పరిపూర్ణము చెందినవాడా నీకు స్తోత్రము. పరిపూర్ణుడా నీకు స్తోత్రము. లోకమునకు వెలుగుగా వచ్చినవాడా నీకు స్తోత్రము. నిజమైన వెలుగు నీకు స్తోత్రము. ప్రతి మనిషిని వెలిగించు వెలుగు నీకు స్తోత్రము. నమ్మకమైన సాక్షి నీకు స్తోత్రము. వధింపబడిన గొర్రె పిల్ల నీకు స్తోత్రము. దేవుని గొర్రె పిల్ల నీకు స్తోత్రము. ఒక్కడే కాపరిగా ఉన్నవాడా నీకు స్తోత్రము. మంచి కాపరి నీకు స్తోత్రము. ఆత్మల కాపరియు అధ్యక్షుడినై ఉన్నవాడా నీకు స్తోత్రము. గొర్రెల కొరకు ప్రాణము పెట్టినవాడా నీకు స్తోత్రము.
మా అతిక్రమ క్రియలను బట్టి గాయపరచబడిన వాడా నీకు స్తోత్రము. మా దోషములను బట్టి నలుగగొట్టబడిన వాడా నీకు స్తోత్రము. మా పాపములను సిలువ మీద మోసిన వాడా నీకు స్తోత్రము. మా బలహీనతలు వహించుకొని మా రోగములను భరించిన వాడా నీకు స్తోత్రము. మా వ్యసనములను వహించిన వాడా నీకు స్తోత్రము. మా కొరకు రక్తము చిందించిన వాడా నీకు స్తోత్రము. మా సమాధానార్థమైన శిక్షను మోసిన వాడా నీకు స్తోత్రము. ప్రతి మనుషుని కొరకు మరణము రుచి చూచిన వాడా నీకు స్తోత్రము. మా కొరకు అపహసింపబడిన వాడా నీకు స్తోత్రము. నరుల చేత నిందింపబడిన వాడా నీకు స్తోత్రము. ప్రజల చేత తృణీకరింపబడిన వాడా నీకు స్తోత్రము. అతిక్రమము చేయు వారిలో ఒక్కనిగా ఎంచబడిన వాడా నీకు స్తోత్రము. తిరుగుబాటు చేసిన వారిని గూర్చి విజ్ఞాపన చేసిన వాడా నీకు స్తోత్రము. నీవు పొందిన దెబ్బల చేత స్వస్థత కలుగుచున్నది గనుక నీకు స్తోత్రము. పునరుత్థానుడా నీకు స్తోత్రము. పునరుత్థానమును జీవమునై ఉన్నవాడా నీకు స్తోత్రము. ఆది సంభూతుడా నీకు స్తోత్రము. ప్రథమ ఫలముగా లేపబడిన వాడా నీకు స్తోత్రము. నేను గొర్రెల ద్వారము అన్నవాడా నీకు స్తోత్రము. మరణమును జయించిన వాడా నీకు స్తోత్రము. పాతాళమును జయించిన వాడా నీకు స్తోత్రము. మరణము యొక్కయు పాతాళ లోకపు యొక్కయు తాళపు చెవులు గలవాడా నీకు స్తోత్రము. దావీదు తాళపు చెవులు గలవాడా నీకు స్తోత్రము. ఎవరునూ వేయలేకుండా తీయువాడా నీకు స్తోత్రము. ఎవడునూ తీయలేకుండా వేయువాడా నీకు స్తోత్రము. పరలోకము నుండి దిగి వచ్చిన ఆహారమా నీకు స్తోత్రము. జీవాహారమా నీకు స్తోత్రము. జీవ జలనది నీకు స్తోత్రము. జీవ జలముల ఊట నీకు స్తోత్రము. జీవాధిపతి నీకు స్తోత్రము. ప్రాణమునకును నా దీర్ఘ ఆయుస్సునకును మూలమునై ఉన్నవాడా నీకు స్తోత్రము. రక్షణ శైలమా నీకు స్తోత్రము. నిత్యాశ్రయ దుర్గమా నీకు స్తోత్రము. ఆత్మ సంబంధమైన బండా నీకు స్తోత్రము. నన్ను పుట్టించిన ఆశ్రయ దుర్గమా నీకు స్తోత్రము. నా హృదయమునకు ఆశ్రయ దుర్గమైన వాడా నీకు స్తోత్రము. నేను నిత్యము చొచ్చునట్లు ఆశ్రయ దుర్గముగా యుండువాడా నీకు స్తోత్రము. నా విమోచకుడా నీకు స్తోత్రము. నా సహాయకుడా నీకు స్తోత్రము. ఆపత్కాలములో నమ్ముకొనదగిన సహాయకుడా నీకు స్తోత్రము. నన్ను సృష్టించిన వాడా నీకు స్తోత్రము. నా ఆత్మీయ భర్త అయి ఉన్నవాడా నీకు స్తోత్రము. నా స్నేహితుడా నీకు స్తోత్రము. అతి మనోహరుడా నీకు స్తోత్రము. నా కీర్తనీయుడా నీకు స్తోత్రము. నాకు రక్షణ అయి ఉన్నవాడా నీకు స్తోత్రము. నా రక్షణ దుర్గమా నీకు స్తోత్రము. నీవే నా బలము, నా గానము నీకు స్తోత్రము. నా ప్రాణదుర్గమా నీకు స్తోత్రము. వెలుగై ఉన్నవాడా నీకు స్తోత్రము. నా పరిశుద్ధ దేవా నీకు స్తోత్రము. గొప్ప బండ నీడవలే ఉన్నవాడా నీకు స్తోత్రము. నా అతిశయాస్పదమా నీకు స్తోత్రము. నా కృపానిధి నీకు స్తోత్రము. నా మరుగుచోటు నీకు స్తోత్రము. నా స్వాస్థ్య భాగమా నీకు స్తోత్రము. నా పానీయ భాగమా నీకు స్తోత్రము. చిన్నప్పటి నుండి నా చెలికాడవు గనుక నీకు స్తోత్రము. నీవు నా ప్రియుడవు, నా వాడవు గనుక నీకు స్తోత్రము. నన్ను గూర్చి చింతించువాడా నీకు స్తోత్రము. నన్ను బలపరచు క్రీస్తు నీకు స్తోత్రము. నీతిమంతుడైన యేసు క్రీస్తు నీకు స్తోత్రము. నజరేయుడగు యేసు నీకు స్తోత్రము. ఉత్తరవాదియగు యేసు క్రీస్తు నీకు స్తోత్రము. ఆశ్చర్యకరుడా నీకు స్తోత్రము. మహాశ్చర్య కార్యములు చేయువాడా నీకు స్తోత్రము. నా ప్రాణ స్నేహితుడా నీకు స్తోత్రము. పాపుల స్నేహితుడా నీకు స్తోత్రము. తీయబడిన ఊట నీకు స్తోత్రము. నిర్దోషమైన నీ రక్తమును బట్టి నీకు స్తోత్రము. నిష్కళంకమునగు నీ రక్తమును బట్టి నీకు స్తోత్రము. అమూల్యమైన నీ రక్తమును బట్టి నీకు స్తోత్రము. నీ ప్రోక్షణ రక్తమును బట్టి నీకు స్తోత్రము. మరి శ్రేష్టముగా పలుకు నీ రక్తమును బట్టి నీకు స్తోత్రము. చెప్పసఖ్యము కాని నీ వరమును బట్టి నీకు స్తోత్రము. మా పస్కా బలిపశువుగా వధింపబడిన వాడా నీకు స్తోత్రము. మా ప్రాయశ్చిత్తమైన ఉన్నవాడా నీకు స్తోత్రము. మరి శ్రేష్టమైన నిబంధనకు పూటకాపుగా ఉన్నవాడా నీకు స్తోత్రము. మా పక్షమున ముందుగా తెరలోపల ప్రవేశించిన వాడా నీకు స్తోత్రము. నడిపించువాడా నీకు స్తోత్రము.
మెస్సియా నీకు స్తోత్రము, రబ్బీ రబూని నీకు స్తోత్రము, యెషై మొద్దు నుండి పుట్టు చిగురు నీకు స్తోత్రము, దావీదునకు వేరైన వాడా నీకు స్తోత్రము, నా నిరీక్షణాస్పదమా నీకు స్తోత్రము, రాజగు దావీదు అని పిలువబడిన వాడా నీకు స్తోత్రము, దాసుడైన దావీదు అని పిలువబడిన వాడా నీకు స్తోత్రము, కీర్తనీయుడైన యెహోవా నీకు స్తోత్రము, స్తుతులను బట్టి ఆనందించువాడా నీకు స్తోత్రము, స్తుతి కీర్తనలు బట్టి పూజ్యుడవు గనుక నీకు స్తోత్రము, స్తోత్రముల మీద ఆసీనుడైవై ఉన్నవాడా నీకు స్తోత్రము, మహోన్నతమైన స్థలములలో నివసించువాడా నీకు స్తోత్రము, కెరూబుల మధ్య నివసించువాడా నీకు స్తోత్రము, సమీపింపరాని తేజస్సులో నివసించువాడా నీకు స్తోత్రము, యెరూషలేములో నివసించువాడా నీకు స్తోత్రము, నాలో నివసించుచున్నవాడా నీకు స్తోత్రము, వినయము గల వారి యొద్దను దీన మనస్సు గల వారి యొద్దను నివసించువాడా నీకు స్తోత్రము, నీకు ప్రియుడగు బెన్యామీను భుజముల మీద నివసించువాడా నీకు స్తోత్రము, పరలోకమందును భూమి మీదను సర్వాధికారము గలవాడా నీకు స్తోత్రము, భూమండలముల మీద ఆసీనుడవై ఉన్నవాడా నీకు స్తోత్రము, ప్రళయ జలముల మీద ఆసీనుడై ఉన్నవాడా నీకు స్తోత్రము, తన పరిశుద్ధ ఆలయములో ఉన్నవాడా నీకు స్తోత్రము, మహాజలముల మీద సంచరించువాడా నీకు స్తోత్రము, తండ్రి కుడి పార్శ్వమున కూర్చున్నవాడా నీకు స్తోత్రము, దయగల వారి ఎడల దయచూపువాడా నీకు స్తోత్రము, యథార్థవంతుల ఎడల యథార్థవంతుడవుగా ఉన్నవాడా నీకు స్తోత్రము, సద్భావము గల వారి ఎడల సద్భావము చూపువాడా నీకు స్తోత్రము, మూర్ఖుల ఎడల వికటముగా ఉన్నవాడా నీకు స్తోత్రము, ప్రధాన అపోస్తలుడా నీకు స్తోత్రము, ప్రభువును బోధకుడనై ఉన్నవాడా నీకు స్తోత్రము, దేవుని యొద్ద నుండి వచ్చిన బోధకుడా నీకు స్తోత్రము, ప్రధాన ప్రవక్త నీకు స్తోత్రము, పరమ వైద్యుడా నీకు స్తోత్రము, ప్రధాన యాజకుడా నీకు స్తోత్రము, క్రియలోను వాక్యములోను శక్తి గల ప్రవక్త నీకు స్తోత్రము, నిరంతరము ప్రధాన యాజకుడా నీకు స్తోత్రము, నమ్మకము గల ప్రధాన యాజకుడా నీకు స్తోత్రము, పాపము లేని ప్రధాన యాజకుడా నీకు స్తోత్రము, మావిలే శోధింపబడిన ప్రధాన యాజకుడా నీకు స్తోత్రము, రాబోవు మేలుల విషయమైన ప్రధాన యాజకుడా నీకు స్తోత్రము, మార్పు లేని యాజకత్వము వహించువాడా నీకు స్తోత్రము, మెల్కీసెదెకు క్రమము చొప్పున యాజకుడైన వాడా నీకు స్తోత్రము, ఇశ్రాయేలు సృష్టికర్త నీకు స్తోత్రము, ఇశ్రాయేలునకు కాపరి నీకు స్తోత్రము, ఇశ్రాయేలును పరిపాలించు అధిపతి నీకు స్తోత్రము, ఇశ్రాయేలునకు ఆధారమైన వాడా నీకు స్తోత్రము, ఇశ్రాయేలునకు ఆశ్రయుడా నీకు స్తోత్రము, ఇశ్రాయేలీయుల ఆశ్రయ దుర్గమగు వాడా నీకు స్తోత్రము, ఇశ్రాయేలు యొక్క ఆదరణ నీకు స్తోత్రము, ఇశ్రాయేలునకు మంచువలేనున్నవాడా నీకు స్తోత్రము, ఇస్సాకు భయపడిన దేవా నీకు స్తోత్రము, బహుపరాక్రమము గల యాకోబు దేవుడా నీకు స్తోత్రము, యాకోబునకు స్వాస్థ్యమగు వాడా నీకు స్తోత్రము, యాకోబును ప్రేమించిన వాడా నీకు స్తోత్రము, ఆశ్చర్యకరమైన ఆలోచన శక్తిని అనుగ్రహించువాడా నీకు స్తోత్రము, అధిక బుద్ధిని అనుగ్రహించువాడా నీకు స్తోత్రము, ఆలోచన విషయంలో నీవే గొప్ప దేవుడవు గనుక నీకు స్తోత్రము, క్రియలు జరిగించు విషయంలో శక్తి సంపన్నుడవు నీవే గనుక నీకు స్తోత్రము, నాకు సహాయము వచ్చుకొండా నీకు స్తోత్రము, వంకర త్రోవలను చక్కగా చేయువాడా నీకు స్తోత్రము, తండ్రి వలన కలిగిన అద్వితీయ కుమారుడా నీకు స్తోత్రము, రక్షించు నీ సన్నిధి దూతను బట్టి నీకు స్తోత్రము, ఇశ్రాయేలీయుల ఎదుట నడిచిన దేవదూత నీకు స్తోత్రము, నిబంధనా దూత నీకు స్తోత్రము, ఏర్పరచుకొనబడిన సేవకుని బట్టి నీకు స్తోత్రము, యెహోవా సేనాధిపతి నీకు స్తోత్రము, మా అధిపతి నీకు స్తోత్రము, మా పక్షమున యుద్ధము చేయువాడా నీకు స్తోత్రము, మా మధ్యవర్తి నీకు స్తోత్రము, మా సహోదరుడా నీకు స్తోత్రము, అరుణోదయమును అనుగ్రహించువాడా నీకు స్తోత్రము, మాకు పరిశుద్ధ స్థలముగానున్నవాడా నీకు స్తోత్రము, మహిమ పొందనర్హుడా నీకు స్తోత్రము, నీ ప్రజలకు భూషణ కిరీటముగానున్నవాడా నీకు స్తోత్రము, సౌందర్యము గల మకుటముగానున్నవాడా నీకు స్తోత్రము, నీ భుజము మీద రాజ్యభారముండును గనుక నీకు స్తోత్రము, దయా దాక్షిణ్య పూర్ణుడా నీకు స్తోత్రము, వెండి నాది బంగారు నాది అని సెలవిచ్చిన వాడా
నీకు స్తోత్రము. అన్యజనులందరినీ స్వాస్థ్యముగా చేసుకొనువాడా నీకు స్తోత్రము. పక్షిరాజు తన పిల్లలను మోయునట్లు నీ ప్రజలను మోయువాడా నీకు స్తోత్రము. కను పాపవలే మమ్మను కాపాడువాడా నీకు స్తోత్రము. నీ కుడి చేత నన్ను పట్టుకొనువాడా నీకు స్తోత్రము. నా కుడి ప్రక్క నీడగా ఉన్నవాడా నీకు స్తోత్రము. శ్రీమంతుడా నీకు స్తోత్రము. అద్వితీయ శక్తివంతుడైన సర్వాధిపతి నీకు స్తోత్రము. అమరత్వము గలవాడా నీకు స్తోత్రము. ఎవడు చూడనేరని వాడా నీకు స్తోత్రము. శాశ్వతమైన ప్రభావమును చూపువాడా నీకు స్తోత్రము. దేవుని మహిమ యొక్క తేజస్సు గలవాడా నీకు స్తోత్రము. కడపటి ఆదామా నీకు స్తోత్రము. వ్యవసాయకుడా నీకు స్తోత్రము. నిజమైన ద్రాక్షావల్లి నీకు స్తోత్రము. మంచి విత్తనము విత్తువాడా నీకు స్తోత్రము. ఎక్కువగా ఫలించు నిమిత్తము పనికిరాని తీగలను తీసివేయువాడా నీకు స్తోత్రము. సమస్తమునకును వారసుడా నీకు స్తోత్రము. విశ్వాసమునకు కర్త నీకు స్తోత్రము. విశ్వాసమును కొనసాగించువాడా నీకు స్తోత్రము. ప్రాకారములు పడగొట్టువాడా నీకు స్తోత్రము. నా పక్షమున యుద్ధము చేయువాడా నీకు స్తోత్రము. దహించు అగ్ని నీకు స్తోత్రము. భయంకరమైన మహాదేవా నీకు స్తోత్రము. నీవు నాకు సహాయకరమైన కేడెము గనుక నీకు స్తోత్రము. నాకు ఔన్నత్యమును కలిగించు ఖడ్గమా నీకు స్తోత్రము. పరలోకపు మన్నా నీకు స్తోత్రము. పరమ కుమ్మరి నీకు స్తోత్రము. నీకు పక్షపాతము లేదు గనుక నీకు స్తోత్రము. బహుస్థిరమైన పునాది అయిన మూలరాయి అయి ఉన్నవాడా నీకు స్తోత్రము. అభిషిక్తుడా నీకు స్తోత్రము. అనాది కాలం నుండి ఉన్నవాడా నీకు స్తోత్రము. దీర్ఘశాంతుడా నీకు స్తోత్రము. దేవుని తత్వము యొక్క మూర్తిమంతమునై ఉన్నవాడా నీకు స్తోత్రము. దుష్టత్వము చూడలేని నిష్కళంకమైన కనుదృష్టి గలవాడా నీకు స్తోత్రము. సంగమునకు శిరస్సుగా ఉన్నవాడా నీకు స్తోత్రము. యూదా గోత్రపు సింహమా నీకు స్తోత్రము. యుద్ధసూరుడా నీకు స్తోత్రము. మిగులు అతిశయించి జయించువాడా నీకు స్తోత్రము. బల శౌర్యము గలవాడా నీకు స్తోత్రము. సాతాను తలను చితక ద్రొక్కినవాడా నీకు స్తోత్రము. జయ క్రీస్తు నీకు స్తోత్రము. క్రీస్తునందు మమ్మును ఎల్లప్పుడూ విజయోత్సవముతో ఊరేగించుచున్నవాడా నీకు స్తోత్రము. దేవతలందరికీ పైన మహాత్మ్యము గల మహారాజా నీకు స్తోత్రము. సమస్త దేవతల కంటే గొప్పవాడా నీకు స్తోత్రము. సమస్త దేవతలకు పైగా నీవు అత్యధికమైన ఔన్నత్యము పొందినవాడా నీకు స్తోత్రము. సమస్త దేవతల కంటే పూజనీయుడా నీకు స్తోత్రము. అధిక స్తోత్రము నందదగిన వాడా నీకు స్తోత్రము. ఐశ్వర్యమంతుడై ఉన్నవాడా నీకు స్తోత్రము. భాగ్యము సంపాదించుకొనుటకై సామర్థ్యము కలుగజేయువాడా నీకు స్తోత్రము. ఖైదులో నుంచబడిన తన వారిని తృణీకరించని వాడా నీకు స్తోత్రము. చెరసాలలో ఉన్నవారి మూల్గులను వినువాడా నీకు స్తోత్రము. బంధింపబడిన వారిని విడిపించువాడా నీకు స్తోత్రము. చావునకు విధింపబడిన వారిని విడిపించువాడా నీకు స్తోత్రము. పడిపోవు వారినందరినీ ఉద్ధరించువాడా నీకు స్తోత్రము. కృంగిపోయిన వారినందరినీ లేవనెత్తువాడా నీకు స్తోత్రము. గుండె చెదిరిన వారిని బాగు చేయువాడా నీకు స్తోత్రము. గుండె చెదిరిన వారి గాయములు కట్టువాడా నీకు స్తోత్రము. నేల నుండి దరిద్రులను లేవనెత్తువాడా నీకు స్తోత్రము. నలిగిన వారికి మహాదుర్గమగువాడా నీకు స్తోత్రము. బాధపడు వారి కోరికను వినువాడా నీకు స్తోత్రము. బాధింపబడు వారి పక్షమున వ్యాజ్యమాడువాడా నీకు స్తోత్రము. మించిన బలము గల వారి చేతి నుండి దీనులను విడిపించువాడా నీకు స్తోత్రము. దోచుకుని వారి చేతిలో నుండి దీనులను దరిద్రులను విడిపించువాడా నీకు స్తోత్రము. బీదలను కటాక్షించు వారిని కాపాడి బతికించువాడా నీకు స్తోత్రము. శ్రమపడు వారిని రక్షించువాడా నీకు స్తోత్రము. గర్విష్ఠులకు విరోధివై వారిని అణిచివేయువాడా నీకు స్తోత్రము. నీతి క్రియలను జరిగించుచు బాధింపబడు వారికి న్యాయము తీర్చువాడా నీకు స్తోత్రము. విస్తారమైన సైన్యము చేతిలో ఓడిపోకుండా బలము లేని వారికి సహాయము చేయువాడా నీకు స్తోత్రము. బాధపడు వారిని నిట్టూర్పులను బట్టి లేచి రక్షణ కలుగజేయువాడా నీకు స్తోత్రము. దరిద్రుల మొర ఆలకించువాడా నీకు స్తోత్రము. దరిద్రుల బాధను పోగొట్టి వారిని లేవనెత్తువాడా నీకు స్తోత్రము.
బీదలను కటాక్షించు వానిని శత్రువుల ఇచ్చకు అప్పగించని వాడా నీకు స్తోత్రము. దరిద్రుల వంశమును మందవలే వృద్ధి చేయువాడా నీకు స్తోత్రము. దరిద్రుల ప్రాణమును రక్షించుటకై అతని కుడి ప్రక్కన నిలిచిన వాడా నీకు స్తోత్రము. దరిద్రులను తన ప్రజల ప్రధానులతో కూర్చుండబెట్టువాడా నీకు స్తోత్రము. పెంట కుప్ప నుండి బీదలను పైకెత్తువాడా నీకు స్తోత్రము. దరిద్రులకు న్యాయము తీర్చువాడా నీకు స్తోత్రము. తండ్రి లేని వారికి తండ్రిగా ఉండువాడా నీకు స్తోత్రము. పేదలను కటాక్షించు వానిని రోగశయ్య మీద ఆదరించి స్వస్థపరచువాడా నీకు స్తోత్రము. విధవరాండ్రులకు న్యాయకర్తగా ఉన్నవాడా నీకు స్తోత్రము. తండ్రి లేని వారికి సహాయకుడవు నీకు స్తోత్రము. దిక్కులేని దరిద్రుల ప్రార్థన నిరాకరింపక వారి ప్రార్థన ఆలకించువాడా నీకు స్తోత్రము. పరదేశులను కాపాడువాడా నీకు స్తోత్రము. తండ్రి లేని వారు మరియు విధవరాండ్రను ఆదరించువాడా నీకు స్తోత్రము. ఏకాంగులను సంసారులుగా చేయువాడా నీకు స్తోత్రము. నీ అనుగ్రహము చేత దీనులకు సదుపాయము కలుగజేయువాడా నీకు స్తోత్రము. తన సేవకులను బట్టి సంతాపమునందువాడా నీకు స్తోత్రము. తన సేవకుని క్షేమము చూచి ఆనందించువాడా నీకు స్తోత్రము. నీ సేవకుని మాట రూఢిపరచువాడా నీకు స్తోత్రము. సేవకులను అగ్ని జ్వాలలుగా చేయువాడా నీకు స్తోత్రము. సేవకుల ప్రాణమును విమోచించువాడా నీకు స్తోత్రము. నీ సేవకుని మీద నీ ముఖ కాంతి ప్రకాశింపచేయువాడా నీకు స్తోత్రము. నడతను స్థిరపరిచి ప్రవర్తన చూచి ఆనందించువాడా నీకు స్తోత్రము. నేల పడినను చేయి పట్టుకుని లేవనెత్తువాడా నీకు స్తోత్రము. హృదయములను అంతరింద్రియములను పరిశీలించు నీతిగల దేవా నీకు స్తోత్రము. యథార్థ హృదయాలను రక్షించు దేవా నీకు స్తోత్రము. నీతిమంతులను పరిశీలించువాడా నీకు స్తోత్రము. నీతిమంతుల సంతానము పక్షమున ఉన్నవాడా నీకు స్తోత్రము. నీతిమంతుడు మర్రపెట్టగా ఆలకించి వారి శ్రమలన్నిటిలో నుండి విడిపించువాడా నీకు స్తోత్రము. నీతిమంతునికి కలుగు అనేక ఆపదలలో నుండి విడిపించువాడా నీకు స్తోత్రము. నీతిమంతుని ఎముకలన్నిటినీ కాపాడి ఒకటి అయినను విరిగిపోకుండా చూచుకొనివాడా నీకు స్తోత్రము. నీతిమంతులను విడవనివాడా నీకు స్తోత్రము. నీతిమంతుల సంతానము భిక్షమెత్తకుండా కాపాడువాడా నీకు స్తోత్రము. నీతిమంతుల సంరక్షకుడా నీకు స్తోత్రము. నిర్దోషుల చర్యలను గుర్తించువాడా నీకు స్తోత్రము. నీతిమంతులను ఎన్నడూ కదలనీయనివాడా నీకు స్తోత్రము. నీతిమంతులను ఖర్జూర వృక్షము వలెను లెబానోను మీది దేవదారు వృక్షము వలెను ఎదుగచేయువాడా నీకు స్తోత్రము. నీతిమంతులను ప్రేమించువాడా నీకు స్తోత్రము. ముసలితనమందును చిగురు పెట్టుచు సారము కలిగి పచ్చగానుటకు సహాయము చేయువాడా నీకు స్తోత్రము. ధైర్యము వహించుటకును మేలు చేయుటకును నాతో కూడా ఉన్నవాడా నీకు స్తోత్రము. యథార్థముగా ప్రవర్తించి వారికి మేలు చేయువాడా నీకు స్తోత్రము. దీనులను లేవనెత్తువాడా నీకు స్తోత్రము. దీనులను రక్షణతో అలంకరించువాడా నీకు స్తోత్రము. దీనులను నడిపించుచు నీ మార్గమును నేర్పువాడా నీకు స్తోత్రము. నీ మార్గమును గూర్చి పాపులకు ఉపదేశించువాడా నీకు స్తోత్రము. భయభక్తులు గల వారికి నిబంధనను తెలియజేయువాడా నీకు స్తోత్రము. భక్తులను విడువక ఎన్నటెన్నటికి కాపాడువాడా నీకు స్తోత్రము. తన ప్రజలతోనూ భక్తులతోనూ శుభవచనము సెలవిచ్చువాడా నీకు స్తోత్రము. పరిశుద్ధ దూతల సభలో మిక్కిలి భీకరుడా నీకు స్తోత్రము. తన చుట్టూ ఉన్న వారందరికంటే భయంకరుడా నీకు స్తోత్రము. కెరూపులు శరాపులచే నిత్యము కొనియాడబడువాడా నీకు స్తోత్రము. నా నిమిత్తము ప్రతిదండన చేయు దేవా నీకు స్తోత్రము. నా శత్రువులు చేయు కీడును వారి మీదికి రప్పించువాడా నీకు స్తోత్రము. నా కొరకు పొంచియున్న వారికి సంభవించిన దానిని నాకు చూపించువాడా నీకు స్తోత్రము. నాకు కీడు చేయచూచు వారిని సిగ్గుపరచువాడా నీకు స్తోత్రము. నా శత్రువులకు మించిన జ్ఞానము కలుగజేయువాడా నీకు స్తోత్రము. నాకు నమ్మిక పుట్టించిన వాడా నీకు స్తోత్రము. పచ్చిక గల చోట్లను నన్ను పరుండజేయువాడా నీకు స్తోత్రము. శాంతికరమైన జలముల యొద్ద నన్ను నడిపించువాడా నీకు స్తోత్రము. నా ప్రాణమునకు సేద తీర్చువాడా నీకు స్తోత్రము. నీతి మార్గములలో నన్ను నడిపించువాడా నీకు స్తోత్రము. గాఢాంధకారపు లోయలో నేను సంచరించినను ఏ అపాయమునకు భయపడకుండా నాకు తోడైయుండువాడా నీకు స్తోత్రము.
నన్ను ఆదరించు నీ దుడ్డు కర్రయు నీ దండమునకై నీకు స్తోత్రము. నా శత్రువుల ఎదుట నాకు భోజనము సిద్ధపరచువాడా నీకు స్తోత్రము. నా తలను నూనెతో అంటియున్నవాడా నీకు స్తోత్రము. నా గిన్నె నిండి పొర్లి చేయువాడా నీకు స్తోత్రము. నా బ్రతుకు దినములన్నీయు నా వెంట వచ్చు కృపాక్షేమములకై నీకు స్తోత్రము. నా కనుల ఎదుటనున్న నీ కృపకై నీకు స్తోత్రము. నాకు కలిగిన సహాయమును బట్టి నీకు స్తోత్రము. నా కాలగతులు నీ వశములోనున్నవి గనుక నీకు స్తోత్రము. ఆపత్కాలమున నీ పర్ణశాలలో నన్ను దాచువాడా నీకు స్తోత్రము. మనుషుల కపటోపాయములు నంటకుండా నన్ను నీ సన్నిధి చాటున దాచువాడా నీకు స్తోత్రము. నన్ను తప్పించువాడా నీకు స్తోత్రము. నన్ను స్వస్థపరిచినవాడా నీకు స్తోత్రము. నన్ను బ్రతికించినవాడా నీకు స్తోత్రము. నన్ను చేరదీయువాడా నీకు స్తోత్రము. నా హృదయమును నిబ్బరముగా నుంచువాడా నీకు స్తోత్రము. నా శత్రువులను నా విషయమై సంతోషించనీయక నన్ను ఉద్ధరించువాడా నీకు స్తోత్రము. నాశనకరమైన గుంటలో నుండి నన్ను పైకెత్తువాడా నీకు స్తోత్రము. జిగటగల దంగ ఊబిలో నుండి నన్ను పైకెత్తువాడా నీకు స్తోత్రము. మరణ ద్వారమున ప్రవేశించకుండా నన్ను ఉద్ధరించువాడా నీకు స్తోత్రము. పాతాళములో నుండి నా ప్రాణమును లేవదీసినవాడా నీకు స్తోత్రము. పాతాళపు అగాధము నుండి నా ప్రాణమును తప్పించినవాడా నీకు స్తోత్రము. మరణము నుండి నా ప్రాణమును తప్పించినవాడా నీకు స్తోత్రము. నా ప్రాణములో త్రాణ పుట్టించి నన్ను ధైర్యపరిచినవాడా నీకు స్తోత్రము. సకలమైన ఉపద్రవములలో నుండి నన్ను విడిపించినవాడా నీకు స్తోత్రము. నా పాపమునకు ప్రాయశ్చిత్తము కలుగజేసినవాడా నీకు స్తోత్రము. నా అతిక్రమములకు పరిహారము కలుగజేసినవాడా నీకు స్తోత్రము. నన్ను నిర్దోషి అని ఎంచినవాడా నీకు స్తోత్రము. నా పాప దోషమును పరిహరించినవాడా నీకు స్తోత్రము. నీ వీపు వెనుక తట్టు నా పాపములన్నీ పారవేసినవాడా నీకు స్తోత్రము. నా దోషములన్నిటినీ క్షమించి నా సంకటములన్నిటినీ కుదుర్చువాడా నీకు స్తోత్రము. నా ప్రాణమును సమాధి నుండి విమోచించువాడా నీకు స్తోత్రము. కరుణా కటాక్షములను నాకు కిరీటముగా ఉంచువాడా నీకు స్తోత్రము. క్రొత్త తైలముతో నన్ను అంటినవాడా నీకు స్తోత్రము. మేలుతో నా హృదయమును తృప్తిపరచువాడా నీకు స్తోత్రము. స్తోత్ర రూపమగు క్రొత్త గీతమును నా నోట ఉంచినవాడా నీకు స్తోత్రము. విమోచన గానములతో నన్ను ఆవరించువాడా నీకు స్తోత్రము. నా అంగలార్పును నాట్యముగా మార్చినవాడా నీకు స్తోత్రము. నా గోనె పట్ట విడిపించి సంతోష వస్త్రము నాకు ధరింపచేసినవాడా నీకు స్తోత్రము. స్నేహ బంధములతో నన్ను బంధించి ఆకర్షించినవాడా నీకు స్తోత్రము. నన్ను తలంచుకొనుచున్నవాడా నీకు స్తోత్రము. నన్ను చేర్చుకొనువాడా నీకు స్తోత్రము. నన్ను ఆదుకొనువాడా నీకు స్తోత్రము. నా పక్షమునున్న దేవా నీకు స్తోత్రము. పరాక్రమము గల సూర్యుని వలె నాకు తోడయ్యున్నవాడా నీకు స్తోత్రము. నాకు కలిగిన భయములన్నిటిలో నుండి నన్ను తప్పించినవాడా నీకు స్తోత్రము. నా హృదయ వాంఛలను తీర్చువాడా నీకు స్తోత్రము. నా ఎడమ చేయి నీ చేతి తల క్రిందనున్నది గనుక నీ స్తోత్రము. నీ ఎడమ చేయి నా తల క్రిందనున్నది గనుక నీకు స్తోత్రము. నీ కుడి చేయి నన్ను కౌగలించుచున్నది గనుక నీకు స్తోత్రము. నీ కుడి చేయి నీతితో నిండి ఉన్నది గనుక నీకు స్తోత్రము. నీతిని న్యాయమును ప్రేమించుచున్నవాడా నీకు స్తోత్రము. యథార్థమైన సంగతులు తెలియజేయువాడా నీకు స్తోత్రము. వెలుగుని వలె నా నీతిని మధ్యాహ్నమును వలె నా నిర్దోషత్వమును వెల్లడిపరచువాడా నీకు స్తోత్రము. నా మొక్కుబడులను అంగీకరించువాడా నీకు స్తోత్రము. నా ప్రార్థనను తోసివేయని వాడా నీకు స్తోత్రము. నీ కృపను నా యొద్ద నుండి తొలగింపని వాడా నీకు స్తోత్రము. కృపతో నన్ను కలుసుకొని వాడా నీకు స్తోత్రము. నా తల్లి గర్భమందు నన్ను నిర్మించిన వాడా నీకు స్తోత్రము. నీవు నన్ను కలుగజేసిన విధము చూడగా భయమును ఆశ్చర్యమును నాకు పుట్టుచున్నవి గనుక నీకు స్తోత్రము. నాకు కలిగిన ఎముకలు నీకు మరుగై ఉండలేదు గనుక నీకు స్తోత్రము. నేను పిండమనై ఉండగా నీ కన్నులు నన్ను చూచెను గనుక నీకు స్తోత్రము. గర్భవాసినైనది మొదలుకొని నీవే నాకు ప్రాపకుడవై ఉంటివి గనుక నీకు స్తోత్రము. తల్లి గర్భము నుండి నన్ను ఉద్భవింపచేసిన వాడవు నీవే గనుక నీకు స్తోత్రము. దేవా, బాల్యము నుండి నీవు నాకు బోధించుచూ వచ్చితివి గనుక నీకు స్తోత్రము.
నా నిరీక్షణాస్పదము నీవే గనుక నీకు స్తోత్రము. నా సంచారములను నీవు లెక్కించి ఉన్నావు గనుక నీకు స్తోత్రము. నీ ఆలోచన చేత నన్ను నడిపించెదవు, తరువాత మహిమలో నీవు నన్ను చేర్చుకొందువు గనుక నీకు స్తోత్రము. నా గొప్పతనమును వృద్ధి చేసి నా తట్టు మరలి నాకు నెమ్మది కలుగ చేయువాడా నీకు స్తోత్రము. నా పాదము తొట్రిల్ల నీయవు గనుక నీకు స్తోత్రము. నన్ను కాపాడుచున్న నీవు కునుకవు గనుక నీకు స్తోత్రము. పగలు ఎండ దెబ్బ అయినను రాత్రి వెన్నెల దెబ్బ అయినను నాకు తగులదు గనుక నీకు స్తోత్రము. ఏ అపాయమును రాకుండా నన్ను కాపాడువాడా నీకు స్తోత్రము. నా ప్రాణమును కాపాడువాడా నీకు స్తోత్రము. నా రాకపోకల యందు నిరంతరము నన్ను కాపాడువాడా నీకు స్తోత్రము. నా చర్యలన్నిటినీ బాగుగా తెలుసుకొనినవాడా నీకు స్తోత్రము. నా ముందర దాటిపోవుచున్నవాడా నీకు స్తోత్రము. నన్ను పరిశోధించి తెలుసుకొని ఉన్నవాడా నీకు స్తోత్రము. నేను కూర్చుండుట నేను లేచుట నీకు తెలియను గనుక నీకు స్తోత్రము. నాకు తలంపు పుట్టక మునిపే నీవు నా మనస్సు గ్రహించుచున్నావు గనుక నీకు స్తోత్రము. మాట నా నాలుకకు రాకమునిపే అది నీకు పూర్తిగా తెలిసి ఉన్నది గనుక నీకు స్తోత్రము. నా నడక నా పడకను నీవు పరిశీలన చేసి ఉన్నావు గనుక నీకు స్తోత్రము. నేను ఆపదలలో చిక్కుబడి ఉన్నను, నన్ను బ్రతికించెదవు గనుక నీకు స్తోత్రము. నాలో నా ప్రాణము కృంగి ఉన్నప్పుడు నా మార్గము నీకు తెలియను గనుక నీకు స్తోత్రము. వెనుకను ముందును నీవు నన్ను ఆవరించి ఉన్నావు, నీ చెయ్యి నా మీద ఉంచి ఉన్నావు గనుక నీకు స్తోత్రము. నన్ను కఠినముగా శిక్షించినను మరణమునకు అప్పగింపని వాడా నీకు స్తోత్రము. శత్రువుల పండ్లకు నన్ను వేటగా అప్పగింపని వాడా నీకు స్తోత్రము. నేను మొర్రపెట్టిన దినమున నాకు ఉత్తరం ఇచ్చిన వాడా నీకు స్తోత్రము. నీ తలంపులు నాకెంతో ప్రియమైనవి గనుక నీకు స్తోత్రములు. నా గుమ్మముల గడియలు బలపరిచి నా పిల్లలను ఆశీర్వదించి ఉన్నవాడా నీకు స్తోత్రము. నా సరిహద్దులలో సమాధానము కలుగజేయువాడా నీకు స్తోత్రము. మంచి గోధుమలతో నన్ను తృప్తిపరచువాడా నీకు స్తోత్రము. నా మనోభీష్టము సఫలము చేయుచున్నవాడా నీకు స్తోత్రము. నేను దీనదశలో ఉండగా నన్ను జ్ఞాపకము చేసుకొనినవాడా నీకు స్తోత్రము. నన్ను మరచిపోలేదు గనుక నీకు స్తోత్రము. లేపి చక్కగా నిలుపుచున్నవాడా నీకు స్తోత్రము. నన్ను నిలువుగా నడవజేసినవాడా నీకు స్తోత్రము. నీ సన్నిధిని సంతోషముతో నన్ను ఉల్లసింప చేసినవాడా నీకు స్తోత్రము. నీ ఆనంద ప్రవాహములోనిది నాకు త్రాగించుచున్నవాడా నీకు స్తోత్రము. ఆకాశము నుండి ఆజ్ఞ ఇచ్చి నన్ను రక్షించువాడా నీకు స్తోత్రము. నా శత్రువులను అణగద్రొక్కువాడా నీకు స్తోత్రము. నా శత్రువుల చేతిలో నుండి నన్ను రక్షించి నన్ను ద్వేషించు వారిని సిగ్గుపరచువాడా నీకు స్తోత్రము. వెండిని నిర్మలము చేయు రీతిగా నన్ను నిర్మలునిగా చేయువాడా నీకు స్తోత్రము. నా కాడి పలుపులను తెంపినవాడా నీకు స్తోత్రము. నీ యందు భయభక్తులు గల పిన్నలను పెద్దలను ఆశీర్వదించువాడా నీకు స్తోత్రము. నన్ను నా పిల్లలను వృద్ధి పొందించువాడా నీకు స్తోత్రము. నీ సేవకుల కుమారులు నిలిచి యుందురు గనుక నీకు స్తోత్రము. నీ సేవకుల సంతానము నీ సన్నిధిని స్థిరపరచబడును గనుక నీకు స్తోత్రము. నీ యందు భయభక్తులు గల వారి మీద నీ కృప యుగయుగములు నిలుచును గనుక నీకు స్తోత్రము. భూమి కంటే ఆకాశము ఎంత ఉన్నతముగా ఉన్నదో నీ యందు భయభక్తులు గల వారి ఎడల నీ కృప అంత అధికముగా ఉన్నది గనుక నీకు స్తోత్రము. నీ యందు భయభక్తులు గల వారి ఎడల జాలిపడువాడా నీకు స్తోత్రము. నా పాపములను బట్టి నాకు ప్రతీకారము చేయలేదు గనుక నీకు స్తోత్రము. నా దోషములను బట్టి నాకు ప్రతిఫలం ఇయ్యలేదు గనుక నీకు స్తోత్రము. పడమటికి తూర్పు ఎంత దూరమో నీవు నా అతిక్రమములను నాకు అంత దూరపరిచి ఉన్నావు గనుక నీకు స్తోత్రము. నా పక్షమున నుండి నా పనులన్నిటినీ సఫలపరచువాడా నీకు స్తోత్రము. నీ ప్రజలకు బల పరాక్రమలను అనుగ్రహించుచున్నవాడా నీకు స్తోత్రము. నీ ప్రజలకు సమాధానము కలుగజేసి వారిని ఆశీర్వదించువాడా నీకు స్తోత్రము. నీ ప్రజల యందు ప్రీతి గలవాడా నీకు స్తోత్రము. నీ ప్రజలకు ఒక శృంగమును హెచ్చించి ఉన్నవాడా నీకు స్తోత్రము. నీ మందయగు యూదా వారిని దర్శించినవాడా నీకు స్తోత్రము. నీ మందను రాజకీయములగు అశ్వముల వంటి వారినిగా చేయువాడా నీకు స్తోత్రము. నీ స్వరము బలమైనది గనుక నీకు స్తోత్రము.
నీ స్వరము ప్రభావము గలది గనుక నీకు స్తోత్రము. నీ స్వరము దేవదారు వృక్షములను విరుచును గనుక నీకు స్తోత్రము. నీ స్వరము అగ్ని జ్వాలలను ప్రజ్వలింప చేయుచున్నది గనుక నీకు స్తోత్రము. నీ స్వరము అరణ్యమును కదిలించుచును గనుక నీకు స్తోత్రము. నీ స్వరము లేళ్లను ఈనజేయును గనుక నీకు స్తోత్రము. నీ దక్షిణ హస్తము బాహువు ముఖ కాంతిని బట్టి విజయము కలుగజేయువాడా నీకు స్తోత్రము. యథార్థ హృదయము గల వారిని బలపరచుటకై లోకమంతటా సంచారము చేయు నీ కనుదృష్టిని బట్టి నీకు స్తోత్రము. నీ ముఖ కాంతిని బట్టి నీకు స్తోత్రము. అధిక తేజస్సు గలవాడా నీకు స్తోత్రము. భూమి ఆకాశముల యందంతటానున్నవాడా నీకు స్తోత్రము. సమస్తమును పూర్తిగా నింపుచున్నవాడా నీకు స్తోత్రము. అభిషిక్తునికి రక్షణ మార్గముగానున్నవాడా నీకు స్తోత్రము. విశ్వాసులను కాపాడువాడా నీకు స్తోత్రము. గర్వముగా ప్రవర్తించు వారికి గొప్ప ప్రతీకారము చేయువాడా నీకు స్తోత్రము. హృదయములను ఏకరీతిగా నిర్మించి వారి క్రియలన్నీ విచారించువాడా నీకు స్తోత్రము. మనుషులకందరికీ వారి వారి క్రియల చొప్పున నీవే ప్రతిఫలం ఇచ్చుచున్నావు గనుక నీకు స్తోత్రము. నీ యందు భయభక్తుల గల వారి చుట్టూ కావలియుండి రక్షించు నీ దూతను బట్టి నీకు స్తోత్రము. నీ నామమునందు భయభక్తులు గల వారి స్వాస్థ్యము నీవు నాకు అనుగ్రహించి ఉన్నావు గనుక నీకు స్తోత్రము. విరిగిన హృదయము గల వారికి సమీపముననున్నవాడా నీకు స్తోత్రము. నలిగిన మనస్సు గల వారిని రక్షించువాడా నీకు స్తోత్రము. నా కార్యము నెరవేర్చువాడా నీకు స్తోత్రము. బలము తనదని సెలవిచ్చిన వాడా నీకు స్తోత్రము. ప్రార్థన ఆలకించువాడా నీకు స్తోత్రము. సర్వ శరీరులు నీ ఎద్దకు వచ్చెదరు గనుక నీకు స్తోత్రము. ప్రతి మోకాలును నీ ఎదుట వంగును, ప్రతి నాలుకయు నిన్ను స్తుతించును గనుక నీకు స్తోత్రము. నీ క్రియల ఫలము చేత భూమి తృప్తి పొందుచున్నది గనుక నీకు స్తోత్రము. నీవు కలుగజేసిన వాటితో భూమి నిండి ఉన్నది గనుక నీకు స్తోత్రము. భూతలములను నూతన పరచుచున్నావు గనుక నీకు స్తోత్రము. భూమిని దర్శించి దాని తడుపువాడా నీకు స్తోత్రము. నీళ్లతో నిండి ఉన్న నీ నది ద్వారా భూమిని సిద్ధపరచి మాకు ధాన్యము దయచేయుచున్నవాడా నీకు స్తోత్రము. విత్తనము మొలకెత్తగా దానిని ఆశీర్వదించువాడా నీకు స్తోత్రము. లోకము నీ కృపతో నిండి ఉన్నది గనుక నీకు స్తోత్రము. నీ సంవత్సరములకు అంతము లేదు గనుక నీకు స్తోత్రము. సంవత్సరమును నీ దయా కిరీటము ధరింప చేసి ఉన్నవాడా నీకు స్తోత్రము. నీ జాడలు సారము వెదజల్లుచున్నవి గనుక నీకు స్తోత్రము. నీ యొద్ద జీవపు ఊట కలదు కనుక నీకు స్తోత్రము. నీ న్యాయ విధులు మహాగాధములు గనుక నీకు స్తోత్రము. నీ ఆలోచనలు అతి గంభీరములు గనుక నీకు స్తోత్రము. నీ మహాత్యము గ్రహింప సఖ్యము కానిది గనుక నీకు స్తోత్రము. నీ కార్యములు ఎంతో దొడ్డవి గనుక నీకు స్తోత్రము. నీ నీతి నీ పర్వతములతో సమానము గనుక నీకు స్తోత్రము. నీ ప్రభావము భూమి ఆకాశములకు పైగానున్నది గనుక నీకు స్తోత్రము. నీ కృప ఆకాశమునంటుచున్నది గనుక నీకు స్తోత్రము. నీ సత్య సంధ్యత్వము అంతరిక్షమునంటుచున్నది గనుక నీకు స్తోత్రము. నరులు ఆశ్రయించు నీ రెక్కల నీడను బట్టి నీకు స్తోత్రము. సహస్రములు సహస్రములకు నీ రథములను బట్టి నీకు స్తోత్రము. మేఘములను వాహనములుగా చేసుకొని గాలి రెక్కల మీద గమనము చేయుచున్నవాడా నీకు స్తోత్రము. తెరను పరిచినట్టు ఆకాశ విశాలమును పరచిని ఉన్నవాడా నీకు స్తోత్రము. నక్షత్రముల సంఖ్యను నియమించి వాటికన్నిటికీ పేర్లు పెట్టుచున్నవాడా నీకు స్తోత్రము. నీ జ్ఞానమునకు మితి లేదు గనుక నీకు స్తోత్రము. నీ ప్రజలు ఎంతో క్షేమముగా ఉన్నారు గనుక నీకు స్తోత్రము. నీ ప్రజలు ఎంతో సొగస్సుగా ఉన్నారు గనుక నీకు స్తోత్రము. నీవు మహాకృపగల వాడవు గనుక నీకు స్తోత్రము. నా ఎడల నీవు చూపిన కృప అధికమైనది గనుక నీకు స్తోత్రము. పగటి వేళ నీ కృప కలుగనాజ్ఞాపించువాడా నీకు స్తోత్రము. నీ కృప జీవము కంటే ఉత్తమము గనుక నీకు స్తోత్రము. కృపయు ఘనతయు అనుగ్రహించువాడా నీకు స్తోత్రము. నీ కృప ఎంతో అమూల్యమైనది గనుక నీకు స్తోత్రము. నీ కృప నిత్యముండును గనుక నీకు స్తోత్రము. నీ వాత్సల్యత ఎడతెగక నిలుచున్నది గనుక నిర్మూలము కాకున్న వారము గనుక నీకు స్తోత్రము.
అనుదినము నూతనముగా పుట్టు వాత్సల్యతను బట్టి నీకు స్తోత్రము. కరుణా కటాక్షములను నాకు కిరీటముగా ఉంచుచున్నవాడా నీకు స్తోత్రము. నీవు చేసిన ఉపకారములను బట్టి నీకు స్తోత్రము. మహాత్యమును ప్రభావమును ధరించి ఉన్నవాడా నీకు స్తోత్రము. ప్రభావమును వస్త్రముగా ధరించి ఉన్నవాడా నీకు స్తోత్రము. వస్త్రము వలె వెలుగును కప్పుకొని ఉన్నవాడా నీకు స్తోత్రము. వాయువులను తనకు దూతలుగా చేసుకుని ఉన్నవాడా నీకు స్తోత్రము. ఆ సగల ప్రాణమును తృప్తిపరచిన వాడా నీకు స్తోత్రము. ఆకలిగొనిన వారి ప్రాణమును మేలుతో నింపియున్నవాడా నీకు స్తోత్రము. నీ వాక్కును పంపి బాగు చేయువాడా నీకు స్తోత్రము. నీ ధర్మశాస్త్రం నందు గల ఆశ్చర్యకరమైన సంగతులను బట్టి నీకు స్తోత్రము. నా బాధలో నెమ్మది కలిగించు నీ వాక్యమును బట్టి నీకు స్తోత్రము. నీవు దయచేసిన మాట వలన నాకు నిరీక్షణ పుట్టించి ఉన్నవాడా నీకు స్తోత్రము. నన్ను బ్రతికించు నీ వాక్యమును బట్టి నీకు స్తోత్రము. నీ మాట చొప్పున నాకు మేలు చేసిన వాడా నీకు స్తోత్రము. నీ వాక్యము నా పాదములకు దీపమును నా త్రోవకు వెలుగునై ఉన్నది గనుక నీకు స్తోత్రము. నీ వాక్యము తెలివి లేని వారికి తెలివి కలిగించుచున్నది గనుక నీకు స్తోత్రము. నీ మాట మిక్కిలి స్వచ్ఛమైనది గనుక నీకు స్తోత్రము. నీ మాటలు నాకెంతో సంతోషమును నా హృదయమునకు ఆనందకరమును కలుగజేయుచున్నవి గనుక నీకు స్తోత్రము. నీ వాక్యము యథార్థమైనది గనుక నీకు స్తోత్రము. నీవు చేయనదంతయు నమ్మకమైనది గనుక నీకు స్తోత్రము. మాకు భీకర క్రియలు చేసిన వాడా నీకు స్తోత్రము. మా నీతిని బట్టి ఉత్తరమిచ్చువాడా నీకు స్తోత్రము. నీ కోపము నిమిషం మాత్రం ఉండును గనుక నీకు స్తోత్రము. నీ దయ ఆయుష్కాలమంతయు నిలుచును గనుక నీకు స్తోత్రము. నీవెల్లప్పుడూ వ్యాజ్యమాడు వాడవు కాదు గనుక నీకు స్తోత్రము. నీవు నిత్యము కోపించువాడవు కాదు గనుక నీకు స్తోత్రము. ఐగుప్తు దేశపు తొలిచూలను హతము చేసిన వాడా నీకు స్తోత్రము. ఎర్ర సముద్రపు నీళ్లను విభజించి ఇశ్రాయేలీయులను సముద్రము మధ్యను ఆరిన నేల మీద నడిపించిన వాడా నీకు స్తోత్రము. భుజంగముల శిరస్సులను పగలగొట్టిన వాడా నీకు స్తోత్రము. మకరము యొక్క శిరస్సును ముక్కలుగా కొట్టిన వాడా నీకు స్తోత్రము. బుగ్గలను నదులను పుట్టించిన వాడా నీకు స్తోత్రము. నిత్యము ప్రవహించు నదులను ఇంక చేసిన వాడా నీకు స్తోత్రము. సముద్రమును ఎండిన భూమిగా చేసి జనులను కాలి నడకచే దాటునట్లు చేసిన వాడా నీకు స్తోత్రము. పగటి వేళ మేఘములో నుండి రాత్రి వేళ అగ్ని ప్రకాశములో నుండి జనులను అరణ్యములో నడిపించిన వాడా నీకు స్తోత్రము. బండను చీల్చి నీరును త్రాగనిచ్చిన వాడా నీకు స్తోత్రము. మారా నీటిని మధురముగా చేసిన వాడా నీకు స్తోత్రము. దేవదూతల ఆహారముగు మన్నాను భుజింపనిచ్చిన వాడా నీకు స్తోత్రము. ఫరోను అతని సైన్యమును ఎర్ర సముద్రములో ముంచిన వాడా నీకు స్తోత్రము. ఎరికో గోడలు కూల్చిన వాడా నీకు స్తోత్రము. ప్రసిద్ధి నొందిన రాజులను హతము చేసిన వాడా నీకు స్తోత్రము. గాడిద నోటిని తెరిచిన వాడా నీకు స్తోత్రము. సూర్యుని గిబియోనులోను చంద్రుని అయ్యాలోను లోయలోను నివసింపచేసిన వాడా నిలువ చేసిన వాడా నీకు స్తోత్రము. దేశ నివాసుల చెడుతనమును బట్టి నదులను అడవిగా మార్చిన వాడా నీకు స్తోత్రము. నీటి బుగ్గలను ఎండిన నేలగా మార్చిన వాడా నీకు స్తోత్రము. దేశ నివాసుల చెడుతనమును బట్టి సత్తువు గల భూమిని చవిట పర్రగా చేసి మార్చువాడా నీకు స్తోత్రము. అరణ్యమును నీటి మడుగుగా మార్చువాడా నీకు స్తోత్రము. బండను నీటి మడుగుగా మార్చువాడా నీకు స్తోత్రము. చెక్కుముకి రాతి బండ నీటి ఊటలుగాను చేయువాడా నీకు స్తోత్రము. ఎండిన నేలను నీటి ఊటలు గల చోటుగా మార్చువాడా నీకు స్తోత్రము. సంతులేని దానిని కుమారుల సంతోషము గల తల్లిగా చేయువాడా నీకు స్తోత్రము. పాడైపోయిన స్థలములను కట్టువాడా నీకు స్తోత్రము. పాడైపోయిన స్థలములలో చెట్లను నాటువాడా నీకు స్తోత్రము. తప్పిపోయిన దానిని వెదకువాడా నీకు స్తోత్రము. తోలి వేసిన దానిని మరలా తోలుకొని వచ్చువాడా నీకు స్తోత్రము.
గాయపడిన దానిని కట్టువాడా నీకు స్తోత్రము, దుర్బలముగా ఉన్న దానిని బలపరచువాడా నీకు స్తోత్రము, గాలికి మరుగైన చోటు వలె ఉండువాడా నీకు స్తోత్రము, గాలి వానకు చాటైన చోటు వలె ఉండువాడా నీకు స్తోత్రము, ఎండిన చోట నీళ్ల కాలువల వలె ఉండువాడా నీకు స్తోత్రము, నా దాగు చోటు నీవే గనుక నీకు స్తోత్రము, గుడ్డివారి కన్నులు తెరవజేయువాడా నీకు స్తోత్రము, సొమ్మసిల్లిన వారికి బలమిచ్చువాడా నీకు స్తోత్రము, శక్తిహీనులకు బలాభివృద్ధి కలుగజేయువాడా నీకు స్తోత్రము, దప్పిగలవాని మీద నీళ్లను కుమ్మరించువాడా నీకు స్తోత్రము, ఎండిన భూమి మీద ప్రవాహ జలములను కుమ్మరించువాడా నీకు స్తోత్రము, అందరికీ ఉపకారిగా ఉన్నవాడా నీకు స్తోత్రము, సర్వజీవులకు తగిన కాలమందు ఆహారం ఇచ్చువాడా నీకు స్తోత్రము, విత్తువానికి విత్తనమును తినుటకు ఆహారమును దయచేయువాడా నీకు స్తోత్రము, ఆకలి గొనిన వారిని ఆహారము దయచేయువాడా నీకు స్తోత్రము, నీ యందు భయభక్తులు గల వారికి ఆహారం ఇచ్చువాడా నీకు స్తోత్రము, నీ యందు భయభక్తులు గల వారి కోరిక నెరవేర్చువాడా నీకు స్తోత్రము, నీ ప్రియులకు నిద్ర ఇచ్చుచున్నవాడా నీకు స్తోత్రము, నిన్ను ప్రేమించు వారిని అందరినీ కాపాడువాడా నీకు స్తోత్రము, సాధువులను కాపాడువాడా నీకు స్తోత్రము, నీకు నిజముగా మొరపెట్టు వారికి అందరికీ సమీపముగా ఉన్నవాడా నీకు స్తోత్రము, నీ మార్గములన్నిటిలో నీతి గలవాడా నీకు స్తోత్రము, నీ క్రియలన్నిటిలో కృప చూపువాడా నీకు స్తోత్రము, ఇత్తడి తలుపులను పగలగొట్టువాడా నీకు స్తోత్రము, ఇనుప గడియలను విరగగొట్టువాడా నీకు స్తోత్రము, అంధకార స్థలములలో ఉంచబడిన నిధులను రహస్య స్థలములలోని మరుగైన ధనమును నాకు ఇచ్చువాడా నీకు స్తోత్రము, చెదరిన ఇశ్రాయేలీయులను పోగు చేయువాడా నీకు స్తోత్రము, పక్షులు ఎగురుచూ తమ పిల్లలను కాపాడునట్లు యెరూషలేమును నన్ను కాపాడువాడా నీకు స్తోత్రము, యెరూషలేము చుట్టూ పర్వతములున్నట్లు నిత్యము నీ ప్రజల చుట్టూ ఉండువాడా నీకు స్తోత్రము, యెరూషలేమును కట్టువాడా నీకు స్తోత్రము, ఇల్లు కట్టించువాడా నీకు స్తోత్రము, పట్టణమును కాపాడువాడా నీకు స్తోత్రము, దక్షిణ దేశములో ప్రవాహములు పారునట్లుగా చెరపట్టబడిన మా వారిని రప్పించువాడా నీకు స్తోత్రము, భక్తిహీనులు కట్టిన త్రాళ్ళు తెంచువాడా నీకు స్తోత్రము, భక్తిహీనుల మార్గమును వంకర మార్గముగా చేయువాడా నీకు స్తోత్రము, భక్తిహీనులను నేలను కూల్చువాడా నీకు స్తోత్రము, భక్తిహీనులను కాలు జారు చోట ఉంచి వారు నశించినట్లు పడవేయువాడా నీకు స్తోత్రము, పాపులలో చేరక ప్రత్యేకముగా ఉన్నవాడా నీకు స్తోత్రము, కీడును గూర్చి సంతాపమునందువాడా నీకు స్తోత్రము, నీ వైపు తిరిగిన ఎడల బహుగా క్షమించువాడా నీకు స్తోత్రము, తల్లి ఆదరించినట్లు ఆదరించువాడా నీకు స్తోత్రము, తండ్రి వలె నా యందు జాలిపడివాడా నీకు స్తోత్రము, ఒకని తగ్గించి ఒకని హెచ్చించువాడా నీకు స్తోత్రము, అహంకారులను ఎదిరించువాడా నీకు స్తోత్రము, దీనులకు కృప అనుగ్రహించువాడా నీకు స్తోత్రము, కాలములను సమయములను మార్చువాడా నీకు స్తోత్రము, రాజులను త్రోసివేయిచు నియమించుచున్నవాడా నీకు స్తోత్రము, వివేకులకు వివేకమును అనుగ్రహించువాడా నీకు స్తోత్రము, జ్ఞానులకు జ్ఞానమును అనుగ్రహించువాడా నీకు స్తోత్రము, మనుషులకు తెలివి నేర్పువాడా నీకు స్తోత్రము, జనులు నీ యందు భయభక్తులు నిలుపునట్లు నీ యొద్ద క్షమాపణ దొరుకును గనుక నీకు స్తోత్రము, నీ యొద్ద సంపూర్ణ విమోచన దొరుకును గనుక నీకు స్తోత్రము, నీ జనులను ప్రేమించువాడా నీకు స్తోత్రము, అన్య జనులను శిక్షించువాడా నీకు స్తోత్రము, సముద్రముల ఘోషను వాటి తరంగముల ఘోషను అణచువాడా నీకు స్తోత్రము, జనముల అల్లరిని చల్లార్చువాడా నీకు స్తోత్రము, వేవేల మందికి కృప చూపువాడా నీకు స్తోత్రము, తండ్రుల దోషమును వారి తరువాత వారి పిల్లల ఒడిలో వేయువాడా నీకు స్తోత్రము, శోధింపబడు వారికి సహాయము చేయువాడా నీకు స్తోత్రము, సంపూర్ణముగా రక్షించుటకు శక్తిమంతుడై ఉన్నవాడా నీకు స్తోత్రము, తొట్రిల్లకుండా మమ్మను కాపాడువాడా నీకు స్తోత్రము, నీ మహిమ ఎదుట ఆనందముతో మమ్మను నిర్దోషులుగా నిలువబెట్టుటకు శక్తి గలవాడా నీకు స్తోత్రము,
నీవే నా రక్షణకర్త, నా దేవుడవు గనుక నీకు స్తోత్రము. నా కార్యము సఫలము చేయువాడా నీకు స్తోత్రము. మరణము వరకు మమ్మను నడిపించువాడా నీకు స్తోత్రము. నీవు మాట సెలవీయగా దాని ప్రకారమాయను, నీవు ఆజ్ఞాపింపగానే కార్యము స్థిరపరచబడెను గనుక నీకు స్తోత్రము. భూమి ఆకాశములను సృజించిన వాడా నీకు స్తోత్రము. వెలుగును కలుగజేసిన వాడా నీకు స్తోత్రము. విశాలమును సముద్రమును వేరుపరిచిన వాడా నీకు స్తోత్రము. విత్తనములు ఇచ్చు చెట్లను, విత్తనములు గల ఫలవృక్షములను మొలిపించిన వాడా నీకు స్తోత్రము. సూర్య చంద్ర నక్షత్రములను కలుగజేసిన వాడా నీకు స్తోత్రము. నీటిలోని జీవరాశులను పక్షులను కలుగజేసిన వాడా నీకు స్తోత్రము. పశువులను, పురుగులను, అడవి జంతువులను పుట్టించిన వాడా నీకు స్తోత్రము. నేల మంటితో నరుని నిర్మించి జీవవాయువు ఊది వానికి సాటిన సహాయములు చేసిన వాడా నీకు స్తోత్రము. నీవు నియమించిన కాలఘట్టముల కొరకు వర్షము, మంచు, ఎండ, నీటి బుగ్గల కొరకు నీకు స్తోత్రము. నదులు, రేవులు, సెలయేర్లు, చెరువులు, జలపాతముల కొరకు నీకు స్తోత్రము. కొండలు, పర్వతములు, గుట్టలు, లోయలు, మైదానములు, అరణ్యములు, మంచు పర్వతముల కొరకు నీకు స్తోత్రము. అడవులు, గుహలు, వనరులు, చమురు కొరకు నీకు స్తోత్రములు. నీటిని ద్రాక్షారసముగా మార్చిన వాడా నీకు స్తోత్రము. పుట్టుగుడ్డివారు చూచినట్లుగాను, చెవిటివారు వినినట్లుగాను, మగవారు మాటలాడినట్లుగాను చేసిన దేవా నీకు స్తోత్రము. పక్షవాయువు ఊచ చేయగలవాడు, నడుము వంగిన వారిని స్వస్థపరిచిన దైవమా నీకు స్తోత్రము. దయ్యము పట్టిన వారిని విడిపించిన దేవా నీకు స్తోత్రము. కుష్ఠు రోగులను బాగు చేసిన దైవమా నీకు స్తోత్రము. చనిపోయిన లాజరును, యాయూరు కుమార్తెలను, నాయూరు ఊరి విధవరాలు కుమారుని బ్రతికించిన వాడా నీకు స్తోత్రము. గాలిని, సముద్రమును నెమ్మదిపరిచిన దైవమా నీకు స్తోత్రము. సముద్రము మీద నడుచువాడా నీకు స్తోత్రము. నీ మాట చొప్పున దోణిని లోతునకు నడిపించి వలలు వేయగా విస్తారమైన చేపలు దొరికినట్లుగాను, మరో పర్యాయము దోణి కుడి ప్రక్కన వల వేయగా 153 గొప్ప చేపలు దొరికినట్లుగా చేసిన దైవమా నీకు స్తోత్రము. సుంకము చెల్లించుటకు చేప నోటిలో 1 షెకెలు దొరికినట్లు చేసిన దేవా నీకు స్తోత్రము. రక్తస్రావ రోగము గల స్త్రీ, జ్వరముతో పడియుండిన పేతురు అత్తగారును, మరియు 38 సంవత్సరముల నుండి పడియుండిన రోగిని స్వస్థపరిచిన దేవుడా నీకు స్తోత్రము. 5 రొట్టెలు 2 చేపలచే 5,000 మంది కన్నా ఎక్కువ మందిని పోషించి మిగిలిన ముక్కలను 12 గంపలు నింపిన ఆ శక్తివంతమైన కార్యమును బట్టి నీకు స్తోత్రము. 7 రొట్టెలు కొన్ని చిన్న చేపలతో 4,000 మంది కంటే ఎక్కువ మందిని పోషించిన దైవమా నీకు స్తోత్రము. ప్రధాన యాజకుని సేవకుడగు మల్కు యొక్క నరకబడిన చెవిని బాగు చేసిన దేవుడా నీకు స్తోత్రము. నిన్ను చంపుటకు ప్రయత్నించిన ప్రజల మధ్య నుండి ఆశ్చర్యముగా దాటి వెళ్ళిన దేవుడా నీకు స్తోత్రము. నిన్ను పట్టుకొనుటకు వచ్చిన సైనికులు వెనుకకు తగ్గి నేల మీద పడినట్లుగా చేసిన వాడా నీకు స్తోత్రము. చాంద్ర రోగము, జలోదర రోగము గల వారిని బాగు చేసిన వాడా నీకు స్తోత్రము. నీ శాపను బట్టి అంజూరపు చెట్టు తక్షణము ఎండిపోయినది గనుక నీకు స్తోత్రము. మానవుని పాపపు హృదయమును నీ పవిత్ర రక్తముతో కడిగి వానిని నూతన సృష్టిగా మార్చు మహత్తరమైన అద్భుతములను బట్టి మీకు స్తోత్రము. వేటగాని ఊరిలో నుండి ఆయన నిన్ను నడిపించును, నాశనకరమైన తెగులు రాకుండా నిన్ను రక్షించును అను నీ వాగ్దానమును బట్టి నీకు స్తోత్రము. ఆయన తన రెక్కలతో నిన్ను కప్పును అను నీ వాగ్దానమును బట్టి నీకు స్తోత్రములు. ఆయన రెక్కల క్రింద నీకు ఆశ్రయము కలుగును, ఆయన సత్యము కేడెమును డాలునై ఉన్నది అను నీ వాగ్దానమును బట్టి నీకు స్తోత్రములు. రాత్రి వేళ కలుగు భయమునకైనను, పగటి వేళ ఎగురు బాణమునకైనను, చీకటిలో సంచరించు తెగులునకైనను, మధ్యాహ్నమందు పాడు చేయు రోగమునకైనను నీవు భయపడకుందువు అను నీ వాగ్దానమును బట్టి నీకు స్తోత్రములు.
నా కృప నీకు చాలును, బలహీనత యందు నా శక్తి పరిపూర్ణమగుచున్నది అను నీ వాగ్దానమును బట్టి నీకు స్తోత్రములు. రెండెంతలుగా మీకు మేలు చేసేదనని నేడు నేను మీకు తెలియజేయుచున్నాను అను నీ వాగ్దానమును బట్టి నీకు స్తోత్రములు. సింహపు పిల్లలు లేమిగలవై ఆకలిగొనెను, యెహోవాను ఆశ్రయించు వారికి ఏ మేలు కొదువై ఉండదు అని నీ వాగ్దానమును బట్టి నీకు స్తోత్రము. నీకు ఉపదేశము చేసేదను, నీవు నడుచు వలసిన మార్గమును నీకు బోధించెదను, నీ మీద దృష్టి ఉంచి నీకు ఆలోచన చెప్పెదను అను నీ వాగ్దానమును బట్టి నీకు స్తోత్రములు. ఆపత్కాలమున నీవు నన్ను గూర్చి మొరపెట్టుము, నేను నిన్ను విడిపించెదను, నీవు నన్ను మహిమపరచెదవు అను నీ వాగ్దానమును బట్టి నీకు స్తోత్రము. నాకు మొరపెట్టుము, నేను నీకు ఉత్తరం ఇచ్చెదను, నీవు గ్రహింపలేని గొప్ప సంగతులను గూఢమైన సంగతులను నీకు తెలియజేతును అను నీ వాగ్దానమును బట్టి నీకు స్తోత్రములు. అడుగుడి మీకు ఇయ్యబడును అను నీ వాగ్దానమును బట్టి మీకు స్తోత్రములయ్యా. వెదకుడి మీకు దొరుకును అని నీ వాగ్దానమును బట్టి మీకు స్తోత్రములయ్యా. తట్టుడి మీకు తీయబడును అని నీ వాగ్దానమును బట్టి మీకు స్తోత్రములయ్యా. ఇద్దరు ముగ్గురు నా నామమును ఎక్కడ కూడి ఉందురో అక్కడ నేను వారి మధ్యన ఉందును అని నీ వాగ్దానమును బట్టి నీకు స్తోత్రములు తండ్రి. ఇదిగో నేను యుగ సమాప్తి వరకు సదాకాలము మీతో కూడా ఉన్నాను అను నీ వాగ్దానమును బట్టి మీకు స్తోత్రములు. నీకు తోడై ఉన్నాను, భయపడకము, నేను నీ దేవుడినై ఉన్నాను, దిగులు పడకము అని నీ వాగ్దానమును బట్టి మీకు స్తోత్రములయ్యా. నేను నిన్ను బలపరుతును, నీకు సహాయము చేయువాడును నేనే అని వాగ్దానము చేసిన దేవా నీకు స్తోత్రములయ్యా. నీతి అను నా దక్షిణ హస్తముతో నిన్ను ఆదుకొందును అను నీ వాగ్దానమును బట్టి నీకు స్తోత్రములు. మీలో ఎవరికైనాను జ్ఞానము కొదువుగా ఉన్న ఎడల అతడు దేవుణ్ణి అడగవలెను, అప్పుడు అది అతనికి అనుగ్రహింపబడును. ఆయన ఎవరినీ గద్దింపక అందరికీ ధారాళముగా జ్ఞానము దయచేయువాడు అను నీ వాగ్దానమును బట్టి నీకు స్తోత్రములయ్యా. భయపడకము, నేను నీకు సహాయము చేసేదను అను నీ వాగ్దానమును బట్టి నీకు స్తోత్రము. నీవు బ్రతుకు దినములన్నిటను ఏ మనుష్యుడు నీ ఎదుట నిలవలేకయుండును అను నీ వాగ్దానమును బట్టి నీకు స్తోత్రములయ్యా. నిన్ను విడువను, నిన్ను ఎడబాయను అను నీ వాగ్దానమును బట్టి నీకు స్తోత్రములయ్యా. నీతిమంతుల కోరిక ఉత్తమమైనది, నీతిమంతులు ఆశించినది వారికి దొరుకును అను నీ వాగ్దానమును బట్టి మీకు స్తోత్రములయ్యా. యెహోవా మీ పక్షమున యుద్ధము చేయును, మీరు ఊరకయే నిలిచి ఉండవలెను అను నీ అమూల్యమైన వాగ్దానమును బట్టి మీకు స్తోత్రములయ్యా. మీరు నేడు చూచిన ఐగుప్తీయులను ఇక మీదట మరి ఎన్నడూనూ చూడరు అను నీ వాగ్దానమును బట్టి మీకు స్తోత్రములయ్యా. నిజముగా యాకోబులో మంత్రము లేదు, ఇశ్రాయేలులో శకునము లేదు అను నీ వాగ్దానమును బట్టి మీకు స్తోత్రములయ్యా. వారైనను మరచుదురు గాని నేను నిన్ను మరువను అని నీ వాగ్దానమును బట్టి మీకు స్తోత్రములయ్యా. చూడుము, నా అరచేతుల మీదనే నిన్ను చెక్కి ఉన్నాను, నీ ప్రాకారములు నిత్యము నా ఎదుటనున్నవి అను నీ వాగ్దానమును బట్టి నీకు స్తోత్రములయ్యా. నేను నీకు ముందుగా పోవచ్చు, మెట్టగానున్న స్థలములను సరళము చేసేదను అను నీ వాగ్దానమును బట్టి మీకు స్తోత్రములు తండ్రి. నీవు జలములలో పడి దాటినప్పుడు నేను నీకు తోడై ఉందును అని నీ వాగ్దానమును బట్టి మీకు స్తోత్రములు. నదులలో పడి వెళ్ళినప్పుడు అవి నీ మీద పొర్లి పారవు అని నీ వాగ్దానమును బట్టి మీకు స్తోత్రములు. నీవు అగ్ని మధ్యన నడుచున్నప్పుడు కాలిపోవు, జ్వాలలు నిన్ను కాల్చవు అను నీ వాగ్దానమును బట్టి మీకు స్తోత్రములయ్యా. నీవు అనేక జనములకు అప్పిచ్చెదవు గాని అప్పు చేయవు అను నీ వాగ్దానమును బట్టి మీకు స్తోత్రములయ్యా. యెహోవా నిన్ను తలగా నియమించును గాని తోకగా నియమింపడు, నీవు పైవాడవుగా ఉందువు గాని క్రింద వాడవుగా ఉండవు అను నీ వాగ్దానమును బట్టి మీకు స్తోత్రములయ్యా. నేను యెహోవాననియు నా కొరకు కనిపెట్టుకొని వారు అవమానము నొందరనియు నీవు తెలుసుకొందువు అను నీ వాగ్దానమును బట్టి మీకు స్తోత్రములు తండ్రి. ప్రభువైన యేసుక్రీస్తునందు విశ్వాసముంచుము, అప్పుడు నీవును నీ ఇంటి వారును రక్షణ పొందుదురు అని నీ వాగ్దానమును బట్టి మీకు స్తోత్రములయ్యా. నిత్య జీవమును అనుగ్రహించెదను అను నీ వాగ్దానమును బట్టి మీకు స్తోత్రములు తండ్రి. నిశ్చయముగా నేను నిన్ను ఆశీర్వదింతును, నిశ్చయముగా నిన్ను విస్తరింపచేతును అను నీ వాగ్దానమును బట్టి మీకు స్తోత్రములు. మీకు స్థలము సిద్ధపరచ వెళ్ళుచున్నాను, నేను వెళ్ళి మీకు స్థలము సిద్ధపరచిన ఎడల
నేనుండు స్థలములో మీరును ఉండులాగున మరలా వచ్చి నా యొద్ద నుండిటకు మిమ్మల్ని తీసుకొని పోవుదును అని నీవిచ్చిన అమూల్యమైన వాగ్దానమును బట్టి మీకు స్తోత్రములయ్యా. నా శాంతినే మీకు అనుగ్రహించుచున్నాను అను నీ వాగ్దానమును బట్టి నీకు స్తోత్రములు. ఇదిగో నేను త్వరగా వచ్చుచున్నాను అను నీ వాగ్దానమును బట్టి మీకు స్తోత్రములయ్యా. స్తోత్రములు తండ్రి. పరిశుద్ధుడా, జీవాధిపతి, నీకు స్తోత్రములు. ఈ స్తుతులు మా స్థితిగతులను మార్చేవి తండ్రి. ఇంత గొప్ప భాగ్యం ఇచ్చారు. ఎందరు బిడ్డలు ఈ స్తుతులతో ఏకీభవించి ఉన్నారో వారి జీవితాలలో ఒక అత్యధికమైన ఆశ్చర్యమైన కార్యాలను మీరు ఈ క్షణమే ప్రారంభించమని యేసు పరిశుద్ధ నామమున ప్రార్థన చేసి వేడుచున్నాము తండ్రి. ఆమేన్, ఆమేన్, ఆమేన్. స్తోత్రం, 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 స్తోత్రం. హోసన్నా, హోసన్నా, praise and worship.